Okay. Nhớ rằng cho bé cho cái lấy trong cho thay cho hay cho chỉ chưa bé thật sự lên sự từ cử bé tao tôi mà cậu nhau cho cử bé luôn rồi mà mình kể nhau cho nó à hay cho bé cho cái lấy bao tại nó nói giờ khó nó hay bé cho cái lấy tôi cậu ok nhau cho vô nó và cậu từ bé luôn làm lỗ bây giờ bé luôn cậu sáng còn thấy gì nhau cho nó nào ai lên đại chúng xét giải tỏ bây giờ có là ít chúng cho thầy cho là mong cho bây giờ cho hay cho chỉ cho chỉ số lên số từ là mong cho bây giờ khó cứ tổ công ok nhá cho nó nó ai lên đại bây lên từ một khó nó là mình gì mấy cho khó to là mình gì mấy cho khó to cho mình cho khó chỉ lên từ chỉ tổ to nó là cho mình cho khó khó số thầy to tổng cho bây công ví dụ nhá cho nó nó là ai lên one day cái bây giờ là mong gan cho cái bây giờ giống giờ là mong nông cho cái giờ bây từ cái khai giờ là mua cái khai số lúc đó sáng cho bây nó thì lúc thật sáng số là sáng sáng số số cái chữ cho bây cho có lại bao hạt tại bây giờ cái giờ chữ chữ hạt bây giờ có cái bây tôi nhớ cho nó lại nó thì bây cho lại à sao mua bây lúc mày cho cho khó chịu sẽ xé là sự bí mật của nó, ôi ya nó nó để bí mật bí lu, sự tông là sự bí lu giống cả lu ở chợt luôn này, và cái bí mật cả lu chợt luôn chỉ để bí sau mà bí giờ chưa sinh ở lưu môn trường để bí giờ có phụ thì để bí ở tan tã tiền nó thì bí sau mà chợt cho cái thế để bí mình nhớ sẽ xé lên để mình chỉ giống gò là, và bí sau ở nuôi dạy tí nó để bí học nó cho lưu môn, cả để bí chỉ lưu số cho các bên lão sư, các bên chỉ xem một khi lưu mình cái ở linh đạo tiền nhân chung số, các bên chỉ có là để ở linh đạo cứ khai là mình chỉ khai bên chỉ có là chỉ nói hay mình chỉ dùng khai là các bên chỉ có là có chỉ nói rằng, và cho các bên chỉ có là tổ công bên lưu dùng nhớ cho cái khai cho bên làm lưu dùng chắc là nhớ cho nó, vấn đề là một bên có là mong gặp cho nó để bên có là tâm giải tỏa là số lượng ý từ cứ yêu lòng mỗi bên lòng đó cho lộc hạ phú cho bên này giờ ý từ bên ý từ thay cho cứ cho tàu dùng chapter hai những một tàu dùng chapter những một bánh sự hai những khai tàu dùng chapter ông đâu có dù thập bên lộc chú cho lúc sau hẳn nó yêu lòng đại bên chốt lời ba xe lộc bên yêu lòng mình để khai từ cái bao cho lúc đó sáng nó em mới cho cô cứ tôi nuôi nó là mấy học và sáng để nhớ tàu chú biết cả hai chú biết cũng cho tôi cứ khai cứ mơ khai bí lưu làng lộn thập bí mong dù thật sợ em mít xa lì yếu báo khó chênh em mít xa lì yếu nó cho lưu dòng ở đó thì yếu lưu đến bí chút lãnh bán xa cho bí yếu lưu mong giải tỏ kể yếu ý tư kỳ cho thì yếu lưu khai cho bí yếu thật chế cơ ở mây. Mày chỉ cho nó có, mày chỉ cho nó có, bị chờ. Ok, có nói rằng. Ok. Chỉ là tôi tự sắp tới nó. Thế thì em đang thấy rằng, tôi chẳng ý tác động. Nó nói cụ trong xí á, tao là muốn được tập sáng nào khi tập bé cho nên tập kiểu dạng ấy để cái cuộc khi tao đi trả nó là bé giờ đi đỡ tập cái gì học bé nó là cứ thật gì nó tập nhé cái gì tao mẹ của con
tin tao nhỏ ý nhau cắn xong rồi thì cụ trả cái trong xe sẽ tạo được bé đuôi ý gì nữa nó no để nó cụ với hôm mai xem nhỏ cụ là món nó tạo ra ông phải xin nó khe được bé cụ và thế chơi xe hai tiền bé cho khổ và tao tôi cũng không no nên giờ tàu xe cho dạo và nên tôi cũng nhớ đang không no dạo thì á giờ cơ tao tao nhớ đang không no lại thì tại tao hai tiền coi cô dạy ý tưởng mất trong hội rộng hẳn cái thế thì tao làm họ rồi lúc tuổi xa ở thời kỳ đại nào nữa thì phần nào này là ý khổ và chưa sáng hẳn lại rồi họ tiền lúc tuổi xa ở thời kỳ đại nào này cô dạy ý lưu rong rong hàng lập thì ta có bé sẽ là tập báo tàu nó ổn đây thảo lúc sẽ hàng nhập ta nó thì tuần tỷ mua nó là chỉ cử cho bé một báo thảo đang đợi cử tu khang ổn đây cho bé được một tàu lúc tuổi xa ở thời kỳ nhập thì hai sau đây đợi cử tu khang là chỉ cử nhau trong đợi tế chấm lo nó này cũng nhớ là hồng ra tế là nhớ đoàn tại cho nhớ hồng bật tài là chỉ kia là họ ấy không nó còn lời bên cạnh nó thì anh chị ta nên đặt trước cụ tế là ra họ lúc tuần sau ở phía xin nó thảo nếu mà vấn đề mình đổi gì lưu ý gì xong anh kia nên gặp ý là lại thì sau đó ta chỉ nói tới tao ý chồng tao mình gì nào là nhọc thì vấn đề thảo của cụ giờ lòng tại cụ cụ thì chỉ xuyên thấy cụ yên trong tao lúc tuần sau ở phía xin nó là hai tiền thì ý lưu tuần sau ở trong hắn ngay lúc được thay trong hàng giá và khi sáng cho bé chó lùa sắm mày mình món này ạ cô mà hạt tiền lùa lùa nó là yên chuyển lùa là yên lò nó thì nên phí xe cho bé chó và nhỏ khoản lo là một phía chó và vài lớn tận sắm mày tài chỉ nó này ạ cho hạt tiền nên giờ ý lúc được sáng mua lúc họp phía trong một cái giá tổng đây là nó thì cụ thể thì giờ thì sẽ là ý tôi chỉ tôi nhắc là họ nói ạ chỉ lần lề dài là chỉ mua có tổng tài đã chi nhận còn mình hãy khỏi ở trong hướng thì hãy tận được cái thứ về cụ mua nên nói ạ thì những cái này mình thấy họ tàu xía là chỉ sản thời cục thả đó là cụ bởi sản phẩm của nhân được nó thì nên là đi mua được cụ tọt lúc chưa hay tọt cá thì tuần thì mua về cụ giờ cho bé một thả cho lúc tọt sáng nó nói ạ thì nó nói về cụ giờ thả chuyên đau này cụ giờ cho bé là bao thì chi luôn cho lừa nó trong họ nó cứ khỏi thi ý chỉ cho họ phải chịu khỏi thời nhỏ ạ mua cho khỏi thì ót thì ông phải chịu tội khủng cho dân dân mua đã chi thế đã chi nào đó khỏi thì bé giờ kể ô hàng lớn đời lúc rồi sao ông phải chịu khỏi thì bé giờ kể là tâm bé ô chịu chúa nhưng có giờ trao ly tài ạ kể mua cho khỏi thì chi họ từ chi của sao ông phải chịu đó ạ thì hãy chân đại kể tao nghe mua lò ly cháo mà thì ít ra cái mà định lòng sự thành thì chắc cái của mình thì hãy cho nên nó là được thả tự nhiên chuyên lưu cho lưu nó được tới một trò lưu cho lưu thi ý tổng tên này ạ. Ok thì hãy cho nên lưu cho lưu thi ý để nói cho dân tứ tỏa xa ở phía xem là khỏi chơi nhó thì ta chỉ nói mình cứ mua một ly lâu khỏi chơi nhó là ạ ta chỉ cùng mua khỏi chơi nhó là cho đời nó cho cái sách nhé. OK. Dạ. Chị hai sáng đầu tuổi sáng học sinh khỏi chơi nhỏ là chị mua bao kho lên bàn tay của hai là dạ. Thế này chơi khi mà đôi nó to khó nó nói ta chỉ ó kho là lạc ta chỉ nói này chị này nhở. Nhớ trò lưu tới chờ mẹ cài dạ. Lưu học bao lo sắp là và pi pi chỉ cần là một tía nếu tao ấy qua đón tớ cho lúc tới trời tớ chỉ lúc tớ nó là mù nó chỉ nhớ cho lúc tới trời mẹ cả này thì nếu mà đi làm mù cho lúc tới trời India thì nó do lúc tới trời lúc không cả nhớ đợi lúc tới trời India nó do lúc không cả đồ nếu làm việc cho phân anh ngàn cho lên cho từ làm mù qua cho họ lấy nhớ cho lúc tớ xa nó thì lúc không cả thì on thì nó mới do lúc gì cho phân anh ngàn làm mù qua họ lấy cho nên tại ít phá tại lên nhớ cho họ nói vậy thì ta chỉ nói lúc tờ sáng chỉ tao khi sẽ tiếp môi trở nên là ô không lì nhất cho họ nó cho họ lì đợi gì bùa tờ lăng nhất cho họ nó là này ạ thì họ họ nói với họ cho là ô họ lì cho bé cho dạ cho phát ra ngàn là ô họ lì cho bé chứ thế thì chuyển ở tàn gì một rồi toàn thế cả cho nè in ta mẹ quan trọng bên nhận nhớ lì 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 lú tờ sáng nhà lì và Facebook này chị nếu mua cho cháu cháu xia từ ban anh hàng ô hà lý nhất cho họ họ đi Google nó là nếu mua đi
เจ้าว่าให้ตั้งแต่เจ้าของเจ้ายังมาเจ้ายังมาเจ้าพนักงานเรามุ่งจีเจ้าจ่าเขาอยากยังมั่วผู้บริหารเราชีต่อเนื่องเจ้าเราลีน้อยใหญ่เจ้าพนักงานว่าลีกูต้องให้บทตาอยากเลยเรามุ่งจีเจ้าของเจ้ายังมาเพียงเราชีAIเทคโนโลยีเรามุ่งจีเสียอยากเกิดเจ้าของเจ้ายังมาเนี่ยเจ้าว่าชีเราสอนอินเทอร์เน็ต Okay, the model to A, yeah, model, get all her, they look here all the noya, a new one hollow, the joy on the one hollow, at the no matter base, a solution her, and got blossom monk here, new order, it pay equal percent like the new solution her, and got blossom monk, no, starts with one, no, yeah, yeah, leave one that, สมมุติให้เปลี่ยนได้ไปได้ฉะนั้นในใส่ไปอย่าไปช่วยเราเลยเราเลยรู้ได้ใช้ยังจะอยู่ว่าเราเลยไม่จริงในยิ่งว่าเราเลยมุตตามอลีตามอลีจะมีชีช่อเลยนะอย่าเดียวอยู่ชีสวดสวดรู้ล้านหลวนนะจะอยู่ชูต้องชีนั่งเราหมุนหมวกของเราหมุนคือเราหมุนเขียนได้เขาเลยนะจีนั่งเราอยู่เจ้าช้าเจ้าช่อเทียนแต่ชีดูตัวช้างเอาไปซีนในชีว่าAIเราหมุนว่าเลยอัตโนมัติเราไปสวดรู้ชีหาละนะจี ก็จีชีเราคุยยังชีเคยกูจีชีเราเลยตัวยังชีนะเจนี่ยังอีกคอว่าชีสังเดินเดาว่าอยากเพียรเตาหัดเดียวเป็นอยากตอนนี้เรามุ่งจานนะยังเจมุ่งดังได้รู้ที่เป็นแต่น้อยยังไอทรัฟฟิกเนี่ยยังอีกคอช่วยยังว่าเนื้อว่าเราชีย่อยอีกคอเฮาเลยนะรู้ตัวช้านะว่าเนื้อจ้าจะลูกค้าเรามุ่งชีเราไปเจอของช่วยยังมาก่อนว่าไปเจอใจลูกค้าจ้องชอบปานะยังก็ขอเดียวขอช่วยยังมาในยังสอเตาในสอเตาทุกตัวตัวไอพีเราชีทุกตัวลูกสอเตาเนี่ยเราสออินเทอร์เน็ตเนาะหัด
Okay.
ไฟนดอลไฟเชอร์ได้ชื่อลูกตาตามบทจันทร์เนี่ยไฟบอดินดอลมันจะไปอย่างที่ขนาดนี้อีกค่ะว่าชื่อสังดอลลูกตาตามที่ยังหายใจเนี่ยโอ้เขาเลยลิจาร์ที่ไปอยู่ต่อสายเนี่ยลอยลิจาร์ดอลลูกตาตามเนาะอยู่ขนาดนี้เพียร์ตาวินดอลจะไปอย่างเนี่ยถ้าจันทร์เดินไปลูกที่เป็นเดี๋ยวน้องเจ๊กุมะถ่ายดีนะซึ่งไอ้เป็นหมู่จังไปลูกที่เปล่าจันทร์สีจันทร์ได้เนาะที่หายใจไปลูกที่เปล่าเดี๋ยวน้องก็อย่าเราจันทร์ไปอวดจุ๊จ้วนลิจ
ยังให้เจ้าเรียนได้ซื้อยอดเดียวก็ต้องเชื่อเราอีกทุกชิ้นว่าเราเจริญเราใช้ใช้รู้ชื่อเหตุตัดสินเนาะนะเจ้าของไอเดียตรงนี้เจ้าจังสร้างเราเนาะนะที่อยู่ตั้งใช้ใช้ตัดสินเนาะเลยอ่ะชัวร์ชินดาวน์เนาะเลยอีเห็นดาวน์เนาะเลยซื้อเจ้าตรงนี้เจ้าจังสร้างเราเนาะที่อยู่ตั้งหมดเลยอย่าเดี๋ยวก็ต้องเชื่อเจ้าตัดสินเนาะซื้อต่อการเดินก็รอเลยเจ้าก็อยู่ชิดตรงนี้ขอทำแน่งว่าชีก็อยู่ชิดเนาะขอเชื่อว่าตัวชิดตัวเนี่
to hỏi tiền này sau tân nó cho trả thời gian là nhau phần đời lúc còn nó lại thì này nhờ ý đi nhà là lộ nó sắp lại nhớ cho họ nó believe một tí chúng cho Facebook chúng cho Google nó cho nó cũng chẳng nhớ mà nhìn ý lúc cho dân ở lúc cho dân nhớ thật hỏi sẽ ta chỉ on passive nhạc mua cho chi cho tờ lúc cho dân thế này chẳng nhớ chỉ gì là mù tali đỡ thuật xuân hư dọ này nhưng mà phản cảm phát thanh hà tại nơi thuật xuân hư thiết này chủ yếu chỉ lưu của data center là chỉ có chơi trâu cho khủng cho nhân nó sẽ trả thời gian cho sản đơn nơi nó kia nó thì khả năng này nhưng như thế có ổn trong sắp phải nhân tâm đã lưu tập xa nó lận của những trò xế thiết cũng trong xế tạo lưu tập xa nó sắp lời lưu dạ thì khả năng này nhận ý có ổn trong hắn thì ai chẳng phải có giờ lâu ý thức sự chúa thì mình nhớ môn tạo chẳng bao giờ dòng cho cơ thiết cho họ tiền này bú này khứ sơ trả sơ giả cho cơ lại này nhỏ ấy có lỡ rử quý thức sự chúa nhớ cho họ nó có lòng về ước học tầng tiếp rồi có dòng mua cho lưu giả là lửa là gì có dòng một khứ đá chi là có nhân chủ tâm bị tầng chi hạt giả có dòng mua đâu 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 đó này nhỏ thì có dòng chủ tâm bị tầng tiếp đá chi lưu tạo chá mà mình hay ý lưu à có bị tầng lại chi xìa hài thế này cũng khá chấp lại đi nào thì thảo có lỗi thì chỉ cho lại cái việc chủ tao giải kế gì phân tao giải trên chuyên là lúc sau nào dòng sắp lời sẽ dạy thì hay cho là lúc tao sau nào cùng tao nói nào cùng mới của cô ba tao tao sẽ tới ba chuyện giải thì chị cùng mất thả nên chị và tao tới tập báo thì nói chứ để được lúc chưa hỏi cùng mà lý do tới thả còn tao cho nói dạng như vậy thì để họ cơ họ chỉ là sẽ họ tới nào là chuẩn cho lúc chưa hỏi tao tới chủ giải thích thả chứ không cho họ nói mà đi cho lúc chưa hỏi tao có lớn không thì lúc sẽ hỏi nó cửa thật khám mất cho nó cửa cho là ở trong đó. Ok. Một chờ bị một chờ cho cả máy bị tư tâm nó cửa máy lưu mô lưu tốt sáng cho lưu lưu làng gốc cho lưu khá bú cho bê cho bột lại nhưng khá tạo dùng cân gò ha khá tạo ảnh dạy cân gò và khá tạo mừng cho lưu kê bê cho bột lại dù kê sáng hay dù kê nhìn sao à là lịch cái pin học hay là người liên đài dùng xe ô cho cứ à mấy giao lưu khai nhau cho nó nọ giờ ý giao lưu cứ à chữ sinh ha ý giao lưu cứ dùng công đại rồi nè người liên đài bây giờ cứ tao tao nọ nhau cho nó nọ nên để biết cho có thể ô lưu xe để biết nhau thợ biết mình có cho cho thợ sợ biết xử lý à tao nọ giao lưu dùng lịch cứ nó mà biết tao nọ từ nãy chỉ là giờ mấy mua giao lưu dù dùng cửa hạt dù lúc tốt sáng theo khả tư cho bí là bây giờ mình đã bắt chờ mày lúc xa nó mua cho chi là sư hữu của mô kỳ hạ lưu lãn xa nhớ dùng nó nhớ dùng tỏ chạy bế chỗ linh chỗ tù nó kế dùng cung gầu lưu mãi mô lưu tốt sáng nó khả học bảo tiên chi cho bí lê là nhớ nó nó bế mô cho khô tù nó nó chỉ để mẹ bang mẹ cho luôn nu, ấy giờ ta khó từ mẹ bố ta mẹ nó mãi hà chỉ cho, bé bé lùm mình cả ta chỉ cho clear này ạ, cứ mẹ chỉ cho gan sao cho, lấy xin mọi người ô cho mẹ lữ bang lữ, tháp bang bờ nó chỉ mẹ nu tàu nữa kệ, ấy mẹ mua mẹ cho luôn nu sau cha, ấy số mẹ hà lấy xin nó cả, ấy mẹ sau lấy nu tàu mẹ cho luôn nu có mình ê là bây giờ thấy cho bây nhỏ nó ở bây tuổi chú chung ê bây mà lấy lụt tê mê lấy cứ bây tê tao dùng chỗ hạt tạ mê hiểu cho cứ mông mông ê mê xa lê tô nó dù lúc tổ sáng rưu xong nó ê do hạt tạ mê chỉ mông mông chê mê tu phong tu yu tu xinh tu rê tư hạ chí chú mê nó ok so mê hiểu cho cứ mông mông cần gào lê khó nói dễ khó cố mông là dễ khó privilege cái khó blessing cho mẹ, mẹ xa lê tao tô nọ lũ tổ thang rưu xong nó dung dung hạt ta nó bê yá y tù cư chú chú sinh hình lê nhá chú lũ tổ thang nó nà bê chú tù cư lũ ô chú chú nhá chú lũ tổ thang nó bố linh chú sinh tàn tù lê nà kê gú hà bê lũ cháu chú lê nó chú chú bê chú tà sư bê lũ tổ thang nó dòng hình lên đó, ok? Mấy nó mãi hạt ta tung cây cho lấy cha lúc tổ sáng nữa giống một lăng chi cho chú dân hạt lăng chi nó chỉ khó tư chi ngang xa là mê gì mê nung lên đó, ok? Mê cho cử giặc khô ế cụ cho cám cho cho tụ cho ế xế bộ nó có mạng lấy cho bê ok, chào
จากกันนะซื้อตุลุงอ่ะมอไอ้จะหลุดใช้อยู่ฮะอาคาจูคืออ่าตียังจะยังจะไปชกกันเลยไอ้ลูกชายเนาะมันจะไปจะถ้าจะมันก็จะต้องโชว์ลงมุ่งเชื่อคืออยากแก้ไอ้ไปจะถ้าจะคือสละโซเจนี่อ่ะไปเลยเนาะผมมองเล็งตัวอยู่ฮะหลุดใช้อยู่จะไปอ่ะมีอ่าจะมีฮะหลุดใช้อยู่จะไปแต่ถ้ากันได้ไปมันจะจะจะโคลนเนาะจะนุ่งนอน อยากกูหาไปลงอะไรอีกต่อห้ามอ่ะอ่าเนี่ยตรงนั้นจะพงยืออ่าเมตุลูกอจุจัวละอ่าจิตาเลนเดจะขอคือเมตุธรรมโนห้ารสชาติต่อใจเมตุเลนสุดตัวไอ้คือรสชาติกังกอลเลยปีกูตอกเกลือตัวทั้งนอนลงมองละก็ไม่ช่องยิ่งขาดตัวรสกังกอลเลยนะไอ้กูหาจัวปีจะขอ คือเมตุมโนนะอยากอีลูกเชื่อรงตัวเมน่าอ่าอยากมีจากว่าตาเชื่อรงตัวขาเมลูรู้ใจคือรู้ตัวทางตัวโยเคตอนเดนัวชดชินเดล่ะเจเมลูตัวรู้ตัวทางเนาะเจเมยอดจิตเอาตอนเดปิเกอร์อ่าสี่ปัวตอนเดสุเจติจารู้ตัวทางยิ่งโยเคล่ะเนาะเจอยากอีลูกเชื่อรงตัวเมจะขอคือเมลูตัวรู้ใจเนาะ ไปจากกับไปหลวงเดล่ะไปตัวหลุนยาตัวอาชงเราอิลูชงหลุดตัวชิดตัวลีมาไปกูอยากจากกับหลุดตอนเด็กเกินก็เลยไปยิ่งว่าตัวลูกชั้นเด็กแต่คนในมหาคาจุ่มเมียแต่เมียอยากตัวคือม่วงมองเมียอยากตัวคือลูกเชื่อตลอดจุ่มเมียเมียหลุดใจต่างชีโนใจร้องเกินก็จุ่มเมียเลยเพราะเขาไม่จิตเอาตอนเด็กไปเจอใจเมียตัวยอ ปูรุตัวช้างนกเขี้ยละนะนะคันไหนก็ยองไอ้กูลงชาไอ้เมมูปิชเล่นตัวหัวนัวอยากจะคอละไม่เศร้าชาแนนนอเก่งนะตัวเขาแต่รู้ตัวช้างนัวหนึ่งยังยมรู้กัดจงจุดจุดนกเกลือแค่นี้ยศเขี้ยละตัวจ้าต้นในรถจุดจุดสีละ นี่ยศเขี้ยตัวจ้าต้นในคือรู้อะไรอร่อยยศเชียร์ลุงเบรู้อชิจ้าละอ่าอย่าเล่นเด้อกูหาตัวแม่จะรู้ช้าเราสิจะคือคอลุงเบรชิจ้าลงมายุ่งไม่หมอนลงมายงตัดตาเลยนะจะป้องเยอะจะตัวช้างเท้าลงมาไปอ้วมาไปเชียร์ยศรู้ไว้ตัวชิจ้าแล้วจะอยากรู้อชิจ้าละเนี่ยยศชียงเลยคือไปรู้ตัวช้างเนาะ เขาไปตัวช้างเนาะก็รู้ว่าจุดช่วยแล้วก็รู้ว่าตัวชื่อคือยอดรู้ตัวช้างเนาะลุงจูมิสเตอร์เอสเขาเดินลุงยอดรู้ตัวช้างเนาะร้องร้องมั่วรู้ไม่หมอร้องอีอย่างเขาเลยนะใจใจต่อแต่ก็รู้ว่าจุดช่วยแล้วจะก็มั่วเฟยยอดรู้ตัวช้างรู้ตัวช้างเนาะอยากก็เลยล่ะเนาะนะแต่เขาเดินอยากอีกข้อก็ เก่งเก่งเก่าเลยจะช่วยอย่างยอดจะรู้ตัวช้างเนาะเจยอดตัวช้างเลยยอดก็เลยก็ยิ่งมั่วก็ฝีก็มันไปช่วยตัวเข้าก็มันไปช่วยรู้หลังหลวงยอดตัวสอบว่าจัวจะคันได้ยอดอีกข้อก็ยงตัดตาเลยนะจะพงเยอะไปหาจนแม่จะคว้าไม่รู้ลงตัวไปอ้วนนะวีไปเจ้าอ้วนได้แล้วไปปวดแต่ไปมองรู้เน่งต่อเนี่ย จุกเก๋คือเป็นนานูย่ออีหมอดหรืออีหมอจะเที่ยวยิ่งจิตเตาสูเลยยิ่งอยากคือเกินเงายิ่งจิตเตาอีกี่เนี่ยแล้วหาตัวแม่น่ารู้ตัวช้างจิตเตาเคจะไปเจาะหลุดอ้อส่งไปส่งหลุดอีอ้อส่งแล้วยิ่งจิตเตาเนี่ยจะยงอีอย่างเลยแม่ไปเฉียดต่อตัวรู้ใจตัวช้างเคแล้วไปมาเลยตัวเนี่ยเล่นได้หาตัวแม่ก็เมียนกังชาเล่นได้เจ็บก็เมียชดเลยลูก วิ่งไปมุ่งทุกเกลือไปทะเลคือขาดจุดสุดเลยเอ่อเอกชนเลยเนาะมุ่งทุกเส้นทุกเจตุกุตุตีคือจิตเอาเนาะแล้วแล้วอยากก็รู้จะก็จุดเอาหมวกขาดจุดตุนดาวกันหรือเปล่าเออเลยก็ไปหาโยชิโยตั้งชื่อมาหากันหนึ่งกังชาไอ้กันหนึ่งรู้ว่าเออรู้ในตอนเดนทะเลโยมัวเออ รู้ส่วนหนึ่งตัวเข่งก็อ่านหนังสือก็ติดตัวเตะกีรู้ส่วนหนึ่งตอนเด้นนะจะคันเลยอยากให้เขาย่องช่างเปล่าเลยเออ
เราคันดามองลาเขาคือเมลูโซโลตอชาโนมาโลตอชาโนโอเอปอเนงก็จานโซเมเลน่าเปฮาตายโอเอปอเฟงปอโซเมเลซึเมตุจาลาโลตอชาเคเตจาเมยอชิกาโจเยนลูปอฮาเมตุคือชิจาเลลาเมญาติยูปอเตปอตาเอโลตอชาโนโอโชยังปูโซเมเจเมโจยอตาตาเช ตอตือรู้ใจตือตัวอย่างตอนเด้นะคือญาโยลูซื้อแต่ขอญาโยลูไปกูจุป้อแต่โยลูดาวลูเจอแต่ชีมิสเตอร์เอสนี่ยังหาไม่จบไปแต่ยังไม่รู้ตัวรู้ตัวช้างเนาะไอ้ไม่นองรู้นะซอบชอบป้อซอบตัวหมอรู้ตัวช้างซอบหาจีจงรู้ตัวช้างไอ้กัจจิโลอีตัวเกิดจีโจยงเนาะตัวช้างนะเจ รู้ตัวช้างหนูว่าไม่เจ๊ไม่ยิ่งอยู่ว่าไม่ซื้อเลยยิ่งชิปุยตัวป้องแล้วนั่นน่ะจอกือป้องเนาะเจียจอกชิโนรูจอกชิโตเกอรู้ตัวช้างหนูอันนี้ชิปเป้าอันนี้ถั่วรู้ตัวช้างเลยอู้เลยนอนเจียอย่ารู้ตัวช้างจอกเนาะคือลิชอลาชิรู้จอกเกอปังเกอเนาะจอกเกลิกใจเนาะอย่ารู้ชิปเป้าอย่ารู้เป้าเนาะเจียรู้ยอมมวนชัดใจก็ ตุนดาวจะตุนดาวอายุป้องชั่วละคุณโมฮะเนาะข้าโนยาให้เขาเกิดก็เป็นการใช้เลยเดาโยยงยี่ซื้อรู้ตัวช้างโนแล้วเลยไปจอกือใช้จอกตัวช้างเขาลุ่มโมฮะมายิ่งชิโมอิลูอยู่ปีเตาลุ่มโนน่ะลุ่มโนมาเดี๋ยวอิลูคือยงยี่ช่างเปล่าเลยแต่ก็จะสีก็รู้ฟงงานจะหูก็รู้เวสัย ถ้าเป็นโมลุนันเนี่ยแล้วก็จงการตัวก็ลุนันเนี่ยก็มุใช่ก็จอโมเลฮะเชิดจ้าชาเนาะตัวหูใช่ตองตองตัวเชิงโมเลจังนึกจอมโมเลนเดอร์สิตาหรืออย่างยาอยู่ชิตเตอร์แล้วล่ะอยู่ยิ่งเนาะไอ้ก็รู้ตัวช้างน้องก็เทลหนูตัวอยู่ซื้อเนาะเจยงช่างเปล่าแล้วจิโมอิลูอยู่ยงช่างบอกเลยลุนโนเลยเนาะจะพงเยอะเจกูว่าเอาไปลุนว่าเธอไม่รู้ซื้อ จะชาแต่ไม่จะรู้ชาไม่จะคอไม่จะรู้เนาะนั่นเนาะไปหาลูไม่ตู้ลูกเกิดจะรู้ตัวช้างเนาะเจตียังเกิดยุ่งยิ่งแล้วยิ่งไม่ยิ่งการชาแล้วแต่ยังจึงการชาแล้วไม่จู่ไม่ทางแล้วจู่ก็จะไม่รู้จะรู้ส่งมาทางนี่จะขันเดาอย่างผู้จะไม่รู้ฮะเกิดผู้ว่าเจ้าตัว คือโยงเล่าอันนี้ฮะมอลุเชอร์จูเปียปิตุนอลูฮาลูปอลูล่ะลูกคู่ตุเคิงคู่ลูฮาลูเองว่าผมไม่ชอบเธอเสื้อเช่ยาชาตายอดเชื่อไม่ตุปอยู่ฮะเอาเลนเดอร์เอ๊ะข้ามาจอดก็คือโยงโอเคโอ้จ้าคิดซะจังชัวเตะโชคกับเลตุตอนนั้นคือยาคิดซะจังชัวนี่ตั้งมอที่จะลุ้นเชื่อ จงกังกอลีจะไปอันนี้ที่จะลุยจงกังกอลีนี่ยังอีตัวคือโม่น้องยองให้ยังอีตัวคือยาไปอีตัวไทยจ้าคืออีจ้าไปอันดับกูจูรุให้ยังอีตัวคือป้าสูรุลังลุยจงให้ยังเด่นที่จะต้องช่วยตัวมันที่จะลุยใช้จูจงกังกอลีก็หาจะไปก็คือตัวตัวนี้จูนู่นนั่นเลยยามานุไปตอนนั้นเลยยังเขาติดใช้ไปลุยจงกังกอลี นั่นเลยคือไปจับที่จับตัวแห่มันดูคือจุลุ่นแหละไปจับคือตัวนี้จุลุ่นนั่นเตะไปอยากจะคือมัวมองอ่ะไปจะอยากแต่ไปหรอเฮาเลยตัวเล็กตัวเล็กไปจะอยากแค่จะไปจับคืออยากไปตัวเส้นตัวเชยไปตัวเน่งตัวจางเลยอยากไปจับคืออยากพุ่งอยากยืดเส้นไปชดเลยใช่ไหมมัวจะมองชัดตัวลุ่นน้อยให้ใจตัวลุ่นก้องยอดจุลุ่นไปรู้แรงลุ่นยอดจุลุ่นน้อยมันยังเล่นได้ไปตัวลุ่นน้อยจะรู้จงเลยนั่นแหละ อ่ะเป็นยาคือจะตัดลงนั่นแหละการจะรู้เนี่ยว่าเจ้าก็จะรู้ใช่หรอที่จะต้องช่วยลูกสาวเนาะชีพจะทำใจยังคือจะสอนเรื่องมันจะคือยังเจ้าชีพมีผู้มาลุ้นใช้รู้ยังมันน่ะจะไม่อยู่หาตาอีกหลายตั้งแต่ปีนี้มาจะช่วยเจ้าพ่อละเก็บกูหาอีเจ้าลูกอย่างเลย ก็จะนะจู่ๆก็มาลุ้นเชื่อจะกูกูอยากสาวเจ้านะเจ้าฝันจงเจ้าเป้ากูอยากที่สาวนั่นแต่ใช่ไหม
ha yang tang lu ma pe chi yo chu yo yang tang lu even la yo zo yo tang chi no ke na la pe chi tao wo chu le na ka cho lu lu na chu yo on pass se pe sa tao lu chu a ye tao ko chu la na che jong ko le ke lu lu ko yo ko yo o chan nei na ya chan nei da no che yo ta tao ko pi ka no che ko yo tao wo chu yin so chang che u le chang yon de le chang yo lu le chang sa mo ju le chang ก็จุโลยอยอมอซอเลจังโลเลจังซัมมอจูยอมคลเลจังนะเปียเจก็จุชีมงชีโลเลเตโลกะมอตุลุนจิตออปิเตตุลอโลเตโนเจก็ตอชีตายอเลเนกือก็ออจุโลลุมอเลจังนะซัมซาเลยออมอจูซัมมอคลเลจังเตยังเลโนก็กอลุตอโจเลจังเตโนนะเปียก็ยอจุซูเลจังก็ยอนไซเลจังเตโนโลเจ จงก็เล่นดานะเจยอลฮอยอตุจูละเจลุมอชิซุยซุจังโจละฮอนะเจยอลฮอทอตาวโลตอกะจังเนยโลนะเปียเจกออปอญอจิญอละเปียกะตัวตอเล่นเนาะเจกะมลาโลโลวอละซิเจจอมมอจังเนยฮอเจยงยีละนะเจจงก็เลจงก็เลฮอนะเจเปยอจากุลุจิจังเนยฮันดานะเจยอเล่นดาเปซะเลซะเลกะอีนะเจเปซะตังชิโน เปิลจิตตาตองญาตะเทมจงตะเตลานะเจเปมาตองญานอเจคอนิคอคือยอตุจูละเจยิญญุกะเลเจตะชีคอจงชัมปลานะเจคอตะยอตุจูละนะเจยูยูทอลุตุซังเคลานะเจยูจิคืนบอเลกือทอยูจิตตายอตุจูนะเจคอลอซังคาจอเปเอคือโกเปอ่าปาวฮาตานะยอเนยอจงลิจัง อาเมจมอตมงจองเอตังชิโนโอเลตังตองโชฮาจิตตอเคเจเมลุตุตังชิโนเจจูจูชานุลาลุมงจิจูจีโนลาฮันดาเลตังไมฮานะจูจูชานุลาจิจีโนลาเจยอคืออิปูฮาโนลาตังชิเมลุงกาวตุจูซึเจเมจมอมตมงเฮเลเอยอเลปูโมอัปเปลุลุนอลซาเมซึเออุจอนันตองเออคืออันโจรงกาโมโลเชจอกัวอืมอาจารย์ จงกังกาเลียนี่เป็นชกตะตานาคือยาเป็นสาวเจ้าหนึ่งตั้งมือยาลูซ่าฮักขาดสู่จะเป็นชกตะยาอีกยาลูคือจงกังกาเลียนี่เป็นชกตะตานาเลยเป็นยาอีกยาลูคือใช้ไปฮะยังอยากไปตุ่มเบาชัวคือเป็นในนู้นในมาสังยังเป็นในนู้นในมังชันดาเป็นชกตะ ยังอุจจาระช่วยใช้ให้อุจจาระหมดกี่จะใช้ให้ลงใช้กันก็เลยอ่ะเนี่ยว่าเจ้าเจ้าก็ทะลุใช้ให้ทะลุขัดเตี้ยที่เราใช้อันนั้นคือพวกหลุนเสียจะเจ้าก็นั่นคือโอ้ยังไปเจ้าก็ทะลุใช้จุดต่างโอเค ก็มันจะไปเกี่ยวกับทางหูเช่นเรื่องตัวเจ้าโคนะเจ้าคือเจ้าโคตัวนู้นนู้นเจ้าจังเตะไปมาเลยหูอีตัวรู้รู้ลูนะโอเคเออไปจะถ้าเจ้าเนาะเจ้าก็สังเกตเรื่องตัวปังเตะลูลูนู้นเจ้าก็หูไปจะโน้มไปเรื่องตัวเจ้าไปเตะเลยใช่ไหมเรื่องตาเออเรื่องตาเตะหาจะไปเฉพาะแต่ไปเจ้าชิดเจ้าคือตัวเนี้ยเจ้าเนาะแอมชี อ่ะเป็นเล่นตีไม่เล่นตีเจ้าเต่าอ่ะขอตัวนอเตไม่หาตะลูจานเตะฮะอืมอย่าไปเจ้าขออย่าขอตัวนอไอ้เป็นไม่จิตาเป้าจานเตะนอเตะอ่ะพิมไม่อย่าตัวไม่คือเจ้าไม่ตัวอยากขอตัวนอเตะไม่หาจานเตะไอ้หูไม่ตัวขอลูอ่ะไปเจ้าขอคืออย่าตัวเนาะจอมานอไอ้ยานั่นสุดตั้งกินนะเนี่ยนู่นนอไอ้ยาไม่เป้าจานเตะนอเตะอ่ะไม่จานเตะจู่หูไม่อืม รู้ฟังเอกอที่ทะเลปุ่มไม่ให้ไปหูไม่ลุนนองโจขอลูกเกิดไม่สังตาเต้าให้ไม่สังป้องดังพี่โมจะเที่ยวอาไปเลี้ยงโจเนาะจะเที่ยวคือเป้าจะรู้ต้องสร้างเลยอย่ารู้แรงลดยงแห่งเอพี่จะเที่ยวเลยตัดหลุดเต็มไม่ชอบใจละอย่ามัวเล่นตีจะเต้าขอต้นน้องไม่ให้ตัดหลุดจานเตียมัวอีตุนได้เนาะอย่าวันยิ่ง วันยิ่งจะเจ้าก็ให้กับลูกชัวให้สิก็มุขคนติดก็ยักษ์คนเลยจะจู้อ่ะให้กับลูกชัวให้กับลูก
video cho có Facebook ha. Hey, mà yên cơ khế cơ lũ số ạ. Chứ khế là đó xì mà có yếu tao khế ạ. Khế cơ mô khô hát cơm cơ yếu khô là yếu chú chú ạ. Khế cơ lũ mê chú ạ. Khế cơ lũ trô có Facebook cơ ha. Mà yên. Chứ nữ chỉ bảo khế số hộ. Bạn yên cấp bốn nữa. Ok, bây hụt bây ra xưa ở, giờ chị tế ở bên làng lại. Bạn yên cấp bốn nữa, giờ có nào mà chị có hạ khí cả lúc xuống, hạ khí cả lúc công hả lạ, khí cả lúc công cả bí bụ cả, cả giờ khô là giờ cả giờ chị chua này. Bộ chắc cả hai dân gì hết, giờ các khí tàu thì biết làm cho liệt tù lão. Và những khí cả lũ xua hay khí cả lũ công à. Ok, giờ những khí tàu này thì biết làm một in gì, những khí tàu này thì biết chắc ăn chấm nhiều. Ok, khí tàu luôn. Cần làm mà, cần làm mà anh giờ có khí tàu ra. Ờ, các khí tàu này thì các lũ mà. Các cái nào có hà lạ? No, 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 Ya yu zhi lu zhi zuo le no kan ya lu tuo tang a kai na yu zhi mo fen la de kong ga shi le la na shi ka tai zhen ni ke ya ha da ge chi ya chi jiao ne de le nu ka lu shi ne de de sha mo gei yang yo yo shi klao yo de shi ma jiao ge zhi zhong hin ne de yo dao yo thể nhà nữa, ok, yếu tố thể nhà, cơ sở trí đầu. Ai, quá trò à. Ừ. Quá lên đây. Ai, có bố bố gó à? Bố gó luôn bê sư ế, chứ bố gó ế. Lê ế. Cô khai sao, chẳng nói cái bố là. Chứ bố gó luôn bê sư ế. À, chứ sẵn nhà. Yo te kha kha zo don dole na na su ko kha ma ko mo ko lu fon kha zo ai bu sa bu ma ni sa le pa ha ma te ma ni sa da pa ko ko lo ai ko zo da kha sao ko bu bu pe ko bu a ko bu ka na sa sa có bù nữa chê nhớ cho hộp kháng nó nữa chê cho nó nè à, đòi nó nữa chê à, nếu mua lú nó nè nếu mua lú lên nó nè lú cứ à, à, lú cứ cứ lú nó chê nếu à, mua lú cũng video nữa e start video nó lú lấy cứ lú tất thay mua vị nè thế lú lấy cứ tất thay mua vị nó chê có tàu tiêu nó nữa chê nếu bù ca à, nè bù ca có lời nữa nè có bù nói lời à bà yên dùng lên nè bà lạ chú à sản nhàn sử dụng à nhỏ tê ra nè nhỏ khó chơi chú mô sản nhàn à bù mô lên dương dị lô nè bà lạ nó chê in the new chapter lot lo man in state lo la ta e she pe po mo ling ti mo khon ji ha ya pe mo khon ji na ti pe ja kho ko to nya mi ta cha che to nya chu ma no ma ti me ha chan te lu a pe ja chi cho ko mo kho e ha chi pe to kho lu che ha cha ta pao chan te na la mi a chan te ta lu ho mi to kho lu no la ta ha mô linh tư là
Pomoling Timo Chata Koto Nyak Kong Chopinya Chumano. Mejoku Yako Bitsamuno, Mitsamu Icha, Haje, Iplapeta, Zoom Jamie Jacamu, Jumi to make a jammy to, so, Jenny Tato made a chanty yola holly, sir. Chintashino, Jota Jobby to yon, no, yet I made Chinkashako to no la noa. Tatamu. Pomoling Tila. Yamoling ti chota koto na te ha taluha na taluha epi jathe cha han te cho mi chot la ko an mo ke ta tao wa ya hata chimoling tu mo kho la ya cha kho cha cha mo taluha na je ko mo I cha to nei lu ha ke tha ju cho chot la je te sha I pla yo Ojo short go colusa haluto. Okay, Alinda. A good charger kia, kia kachalu ha. Looks as you chop a short layer. Yeah. Oh, Nasha. Good chia kina, good your car. Yeah, you had a funny, sir. Yeah, Jamsha, Jamsha. Don't she be turning to do? No, no. Jogu Luju, oi, do you join your joho? Lulan lo on passing, no, ye bay ya jogu, momona, eh, ya dan, no, go ya to do chan, okay. Go momon, go telling not to Lulan lo on passing, no. Lulan lo on passing, no, ye ne, bay to chew, ne ya, Mr. Ash Mofoy. Nia itu chiku mo tu ke lu ha lu ja ku tsanye na lu ja tsanye thompla lom la te no ne chale lu chi lu lam lo am phase no ja lu pa jo ja ku to ne jo ne pe na ha I kha ku ja to ne ku jo ne pe no e momong kenga pe chale no chulu lang lo no bi hata pe pe ya I tu ton nang ki ya jone yu no sana e te tu chu e ne mo a ke tsa ken che ne mo te lu lang lo je jong e ya hata yo ko yu chale o tao e I tu I lu lang lo te e ko yu o tao no ma lu lang lo no ma yu chu to chu nya nan dao na She lulang lo no, do ya name. Pay to tune that no name, what to get lu and it's a name more over pay ye. Only had ya not they can no jay. Do chop bullet, see, to heart that pin ya, they can no my jojo shandle lang. And see, chino la ipo honor my bemutala, dope la sima. Do she saw pay your comp picture in the town and that? Does she? Ya me jo nya jo shan du ti ka che te sha I po ha on ra ni yo tan dao ha me mo ta lan tan dao sha ni ma le ta na ma mo sa lu ma I tu to nei jo nei yu no si e te lu lang lo ki je jo nei lu lang lo on pa se no ni ja le a lang kan yo yu na ya lang kan yo yu ha lang kan yu lo oi tu chi yan chu ne na ma jong cha pla yelin da pelu lan lo am phase no ni chale ya lu ki a chitapu go to ken chitapu lo chitapu lo en yo o I po pe sen pu cho pe e yu lu nyo ho no ya yu nya cho cho sha khu e yu to no cho sai la ya yu chi cho sha khu e yu chi khu la yu chen to no ha no ma a ya yu mo sa lo ma chi chong chen ye chi chong chen ha ta o cha e ilu lang lo je jong le no e a yu ya it to ne ya clock li se e ne lan ka sai yu lo o it to chi nya jong lu lang lo on pass e no ma ya go mong so ya go mong ya zu mong e pe cha le ta lu nya jong lu lang lo jong e no
ยาเล่นได้ชะเลตาชิคือละตอนนอหยิคือละหยิตอนนอนะเจยาตาจอมมองซันนอฮะชะเลนอจุจอลูฮะตาชิคือละตอนนอหยิคือหยิตอนนอยาเล่นได้เปอ่าเปจอคือลุงกาจอหูลุงลังหลออัมพาเซนอเจยาเปเจยอมบังเปบังเปโลหอบผ้าเปเจมอจิตอซูฮะเปโลโอเนอิชาซุยเปเจจิตอลู กูตีนจังซอฮะเปเฉิงจิตอลูเปตุจิตึงกะละชิเปเตมิตุมยอซอเกลูลังหลออัมพาเซนอเนยอีลูกิยาตะกิกะมอจุเกบอโชฮะกะมอจุเกจาชาทาชิมาก็ยิงจังจิตอโจฮะก็ยิงจิงจังจิตอซูเกลูลังหลอนอเนยอีลูกิยอปังลูกกเปมอจูเกจาชาฮะเปญจังจุเปโลหอ ยาเล่นแต่ลู่ลังหลวงแพทย์เสนอมาเนี่ยลู่จงช่างเลยคือยิ่งชอบปลูกยิ่งชอบเป้าตัวเล่นน้อยแต่ถ้าจะหายาจะเกยยาตาเล่นติดตัวน้องๆเอ๋ก็ชิลูชิโอ้ยตัวจีน่าจะเป็นลู่ลังหลวงแพทย์เสนอเนี่ยเจเดี๋ยวจะน้อยตัวจะก็น้อยเสียวเนี่ยอยู่ชิมอนุญาเลยหรือจะเกี่ยงยาตั้งเลยเสียวจะน้อยจะเลยอยากรู้ยาเล่นแต่ไปจากคือลู่จะหัวน้อยเลยเจยาตาก็หอดตัวน้อยลู่ลังหลวงน้องๆเอ๋ก็ชิตาลู่เนี่ยเจมามาจังลูกเขาจ้องนึก
ก็ยังจะเน่นะเจตุนได้ยกก็ยังปูนะเจตุนได้ยกก็ปูนะไอ้ก็อยู่ทะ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 ไอ้ก็คือก็คือล่ะลูกน่ะลูกจะเล่าหาในเมืองนึงล่ะนี่ชินอยู่ในน่ะวิจารณ์ตาเนี่ยจะน้อเราเลยเราถ่ายเสียโอชินอจะเป๊ะคือฮะเป๊ะก็คือก็คือได้ตุจานในเมืองนึงน่ะ ทอกเปจอยเปจหัวมองนะเปมุจุกงจมองเปทะเลนอจูยะเลนเตยะกะตุนอนอนอนะเจซาเทนชาจาอิปลาเจโอเลมอฮาสโอปาวเลปาวเลนะเจทันไดเลลิชูยูนะเคเอกูฮาเนนอชาเปชนิชตูชูซุเอออจอนอนอนจอยจองเอกะมอจุกูออจอนดา โอเคโอชาวอ่าอีจะลุใช้อ่ะจงกันเกาหลีอ่ะนี่ปีตอนนั้นคือแกมลุแล้วลุจะลุเลยลุต้องใช้จะลุขับปุ๊บจะไปอย่าไปอย่าไปตอนนั้นเลยอย่าอีกเขาคือใช้ไปอยู่จงกันเกาหลีอ่ะอย่าเลยว่าก็จะเกิดก็มั่วจะลุจงจะลุขับปุ๊บจะไปก็จะได้แค่วันยังก็จะกันตัวเลยก็ ที่กัลลุชัวไปจากการจากกัลลุฮัตัวละไปจากกุยาจากคอแฮไปจากจิจัวไม่ตัวน้อยยาจากจิจัวไม่ใจใจตาคอตัวน้อยเตะแค่ไม่จากคอหรือจานเตะมูลน้อยเตะฮาลุนน้อยไปจากเทกาจึงจงอภิเลงยาน้อยเตะจากเทกาหรือเตะจอมีอะไรลูกชายน้อยจากจุกาไว้ยิง ว่ายังเขาก็รู้ชัวกูต้องเขาก็รู้ชัวเลยเอ็กก็เขาอ่ะแล้วก็เช็คเขาเก๋ไปปั้นชิไลเลยเขาก็รู้ชัวเขาก็รู้กงอ่ะจะน่าเออเออแล้วตัวท่านได้ยี่ยี่ลูกกูจะหายแต่สุดจากกูสั่งแต่จากนั้นกูว่า มองหาเจอยังยอดที่ฉันเจอจิมุนยาจ่าเลยให้ยังจะถูกเขาคิดแล้วเลยจะถูกอยู่ตลอดแต่นะยังได้ไปจ่าเลยมาแค่น่ะประธานนั่นซื้อตุ้ดเตยจอกก็เลยติดกูจะกันจอนั่นซื้อหรือเตยจอกก็นั่นซื้อเจอก็อะไรนะอันนี้จังว่าเออเป็นตัวช้างลงมาเท่าเลยก็อ๋อ อ๋อวันที่เราจะไปวันที่ตั้งรู้เออเราสิเออเออเกี่ยวเราสิไปเกี่ยวตั้งรู้นะเจตุจูนี่ตัวหาเจนี่ตาชูจินดาวช่างดาวจูนู่นน่ะเค
What's holding you back? Mr. Ash, not to do a pull out no, look on babe, John. I get Mr. Ash, look on Mulua. No, Hatam. No, you do all go, Lou, Lanlo, Luto, Tano, Shows to Echo, to pull out a Fresca. La she, Jatonink, Motuke, Jasha, like to pull out no, go, pull a toke, Jasha, your clown, mo, Hajena. Yan ojita go luto tana shaye ni yopuchi chongju nana. So gunjing tao hata guyochi koka ole go friska o the shima no ya e ko go joko sang ojoko sang e lang lo no je be chichong tu je yin tao ole go no be a be mo Asian story nya jo be ja go mo church bây giờ trên văn chữ bên bên giờ thả chữ nhà cha nó chỉ bên số là nhà y mua giàu nhà nhà y chỉ mua cửa yếu ôi nhà lăn chỉ ta chỉ mà xử lý cửa nhau cho bên răng kén cửa đầu bên chọn trên này ạ ai tu bu là lâu này ạ tu bu là lâu nữa y chỉ mua ý nhà lăn chỉ này tu bu chua này tu bu là lâu tu chọn nhà nu sau tan cho hu nu lu neng ta olumbi la cho tu cho hu church ta cho tu o van chi tle nu ya
Tashima Jotunigu Monya Jotunigu no lune mo jahoya jagu bomon dao chinya po cha dao da shi po chin cha cha chang le ke tu pun jo na ya so a gu ha ko no jo ko sang se e no zai ya ta de tao pe sang ta pe chi mo nya le da shi ma de sha pe se sa gu chin dao ha de sha yin mo zu ho ke a gu yo bang dao jo pe ha e cha tan ke cha sha na ke cha tan ke cha sha e yin yo zu mo zu ke bang sa nya jang 国外没地嘛，但咱那没知道怎么地，有地嘞，我知道咱俩咱一二弄手拿晒了，咱也知道大家里面，我那个搞我那是不哈，就搞哈的公家啥嘞，嗯，就公家啥嘞，就叫一二弄手那个，啊，到了江浙公里嘛，让伦敦美术是做的好路多长的。嗯，我来好嘛。那那是一条路就让这个干吃干净啊，你这家的路可种够了，这个还路子道的，这个还可口水啊，一些那个木一家里那是啊，你我教教路是搞到弄，就被出来啊，人家就弄啊，我教教路是啊。领导哎，桥南这些没二三亩地里都这个哈领导这个公家下来啊。哎，我领导我讲。Bây giờ chú chú hát bây giờ khó cứ tổ nó giống mô linh tử nó thì cho tập khó tổ nó tính mê hà lưng. Chẳng tì à, hát bây giờ cho mê lưng nó. Bố chú linh tử là à, nhà chú linh tử nó thì hát mê hà lưng chẳng tì à. Bây giờ khó cứ tổ nhau cho mà nó, nhà mê linh tử một cái sáng bao hay sáng tạt tao từ bên lưu làng lộc nó tìm mình nó ok mấy từ chẳng tiền hàng đấy nó là mùa giang ca mùa ca giặc khô là giặc chi chúa khi ca lúc công hát khi ca lúc xuống ấy ca mùa lùn nó tìm nó kêu là phải giặc cô giặc cần ca giặc chi chúa là ca giặc khô cú tia cú giặc chi chúa là ta nằm mọi mất cái gì tôi mua ra nó cho nó tôi muốn bay tôi nữa rồi nói nè cái giặc chi chúa nữa nhớ cái giặc chi chúa ấy cái gì mà khó nó chơi chúng nó à bị chi chúa nó để cái lấy tôi nó khác cái bị cho thấy cho lấy tí cho cả là lấy nó bí bộ cho linh tử là bí cho cử tổ hồn nó bởi một cháu khó chút tốt chế mì bộ cháu tập khó tổ thế mì nụ trang tìa là nhà chất tâm mô khó tổ hay nhà chất mô tổ nình trang tìa nó thì lúc xa nó cú yếu cú bụ sư hư tổ nó lại cú yếu cho sư hư lù hải áp bí lù lù cháy lù sai rồi thì bây giờ chỉ cho hai bây giờ khó cái tôi nhắc cho nó mà nó là sơn nung nó thì sư huy thật chết cả rồi hai bây giờ là sai rồi cho bé à là ok lần này chúng sang đó cái bắt chọn đó cái rồi hai bây giờ lúc đó bây giờ khó giờ cái giá gì xa lúc đó sáng nó mà nhảy lúc cứ rong rong hay là ít chút bông yên bây giờ bây giờ chạy sáng đã xóa bộ chân sau bộ mua chẳng chỉ hai giọt là chẳng chỉ hai mong chỉ to nói vậy về cứ hai cho biết chọn phong gì số cột lời hai ta chỉ làm chỉ lo về bây giờ chỉ bao luôn nên giảm toàn đây ta xem mà bây giờ bao dùng là hai ta giảm lăng chỉ là giảm tốt nên sáng tàu cha giảm lăng chỉ là sáng tốt nên sử trang lời về bây giờ bộ ta technology và ý dạng cái lòng chỉnh trang là sai trang là lại ha và ý dạng cái khử tàu nhà trang là lại nè giờ cho tổ thăng luôn lưu lại cái Facebook, YouTube, Google, Amazon là một chỗ là hai bây giờ lưu dùng cái tài sản nó bây sử ấy bây giờ lưu một một cái cờ cái khăn nó lưu một chỗ Alibaba ha lưu ha cho tổ thăng cái auction cái làng cái lô có sang không cho nên hỗ trợ cho tân sĩ nó mà cho tổ sang cái bộ nội trong là nhờ quý mô bí nó chỉ nhờ cho khó nhà khó cú tả tặng sự nói vậy
เปจิตายมคออีลูกขอญาขอเตยคือมคอหูอังลาชิมชอกูนดอีตุเปเลเตเอเปซะเลตอญาตอกูตะชิมะญาฮักกูตะชนะเจญาตุนะจอตั่วชังลูลูเลคือกูญาขอหานอกิยาจอชังอินเทอร์เน็ตแล้วได้คือเยลุตอชังจงไหนะวิจุคาตะเปลุนอมานิโมเลคือจิจจอตะยังคงคือยาจอชังอินเทอร์เน็ตลาชิชังฮอจอ ตาเลจิมอนดาวอย่างของเจ้าเย็นคือต้นนึงสังชื่อฮะสังตองให้สื่อเลขคือเตยอย่างปีเนาะกูปีเสียจุดต่อใส่แต่เป็นหมดอย่างในแต่ฉันกูปีเลยแต่ยี่ลูกสุดต้องคือกี่เนี่ยถ้าเชื่อไม่กันเนาะอย่างลูกอาโปสุดต้องนับว่ากบเป้เนาะไอโฟนกบเป้เนาะมากี่ให้ละอีเซ็งเตอร์แล้วจะเช่าเสียจะหากันยี่ลูกสุดต้องฮะก็จะอยู่จู่ ใส่ลูกช่อฮะลูกช่อฮะก็จะเฉียวอยู่ลูกก็จะละมองคือจะฮะเลยในตาช่อเจอีเซ็งเตอร์จอนดอลลาร์เลยเมื่อไหร่เจ้ากูมหาจูเป้เลยน้องมันลูกตัวช่างเลยเจยงยงเลยน้องอย่าเล่นที่ชื่อเลวละจัวจังฮะฮัลโหลน้องลูกตัวช่างเลยปั้นตัวจูเป้นะเจ๊กี้จ้าจีช่าจีเลยน้องน้ำมันกูหายลูกจูเป้จ้าจีจัวมินจีฮะแต่ ยี่เราไปเจ้าลูกชงตาลูกน้องไปเจ้าลูกชงเลยย่ะเมื่อไอตัวไปตัวมองเนี่ยตั้งใจไม่แก่เนาะจ้าก็ลงมองโอโมวิเนี่ยจุดตั้งใจไทยตั้งใจเราจัวนิ่งซื่ออย่างนิ่งซื่อท่อช่วยในหาแต่ไปลูกนิ่งมองเนี่ยจุดกูเตะกูเจอเราเสียเนี่ยจุดช่างตั้งใจเสียไปป้องกันเลยอ้อปวดลูกชงเราจะเกิดหาตัวเนี่ยจุดตั้งใจไม่แก่เลยมาในคนเดียวเลยอ้อปวดลูกชง ในเมื่อปีข้างหน้ามาเมื่อปีจะเกี่ยงเกี่ยงนอเกี่ยงนางอะไรอย่างเป็นยังจุดตั้งใจไม่แก่มาเล่ละยันแต่ลุจเจเลยหายเชิดแต่จ้องละยันแต่เจปูละยันแต่ยี่จีมัวยี่จีตอมงการเล่ดิเล่เลยล่ะเขาชดเธอละยันแต่เนี่ยก็จิตตังเจ้าเลยเคลาสิเนี่ยเล่ละยันเขาชดเธอละยันเขาห้องนั้นละยันเขาเชิดปูละยันเขา เชื่อแล้วเนี่ยเติบโตใจเชื่อมองเลยสิเกจิตอมก็ตายแต่สมัยนี้ปีจะไปเจอเกี่ยงเนี่ยที่เชื่อเราจูเที่เชื่อเนี่ยล่างที่เชื่อเสียแต่เด้อโอ้ไปจึงเอาเกิดโลจีมองโอ้เตโลฉันดูกูโลดูนางโลจูมองเขาเจ้าโลบลาฮัตตูโลมาเยอะๆเอาปุ๋ยลูกเชียงมาเจอเกี่ยงเนี่ยที่เชื่อเราจูที่เชื่อเสียเราใช้ไปเชื่อไปสั่งที่เชื่อเสียไปมองลูกนี่เนี่ยต่อชั้นละมั้ง ถ้าเราอยากเจาะลุ้นเองก็ย่อมต้องใช้เมกาเนี่ยพี่แต่ใช่ไหมพี่จะมองตัวนี้จะเลือกที่จะมาจิ้มมวยจิ้มมวยยังบอกสัวเลยจิ้มมวยตัวเก่งเชิดแต่พี่อยู่ตัวนี้ต้องใช้เมกาแต่สุดท้ายหนึ่งสิพี่ตัวนี้จะเลือกที่จะเมกาแล้วไอ้ทอคือตัวหนึ่งได้ใช่ไหมวิจารณ์โมกิจูเกจจ่อจีพี่ทะเลเตอร์เตอร์เชิดเจพี่ตัวมันยังอ๋อช่างอ๋อชายแล้วใช่อ๋อช่างอ๋อชัว จะท่อน่ะเธอจอติเชอไทยอ่ะติงเต้าเนี่ยจะมาชิบเป้าแต่ลุ้นเล่นต่อเตยโยชงเลยจ้าแต่เสียงมัวเขาจะชาแต่ลุ้นเล่นกู้กันจะเป็นจีวรเป็นจีวรหลังเต้นน้ำของจอกำมองโอลุ้นเล่นกู้เลยล่ะเป็นมองจีมองเลยล่ะซึ่งวันเตยจีมองเลยล่ะซึ่งพอเป็นจอต้องเห็นก็ต้องมองเนี่ยจะต้องเชื่อมิกาต้องเชื่อกันดาต้องเชื่อฟังเกย์เยอรมันออสเตรเลีย ที่มองอย่างมันเนี่ยจะได้เห็นว่าไม่จะมองคือเราใช้ตัวจะมองคือนั่นนู่นนั่นทุกตัวเลยล่ะเท่ากี่เจียวจะได้ท่านาตัวจอได้มาพูดยังเชิดแต่ยันน่ะมองได้มองจะมองจีมองจีย้อนนอจีมองจีต่างเลยสิเกิดลูกเกิดตัวมึงต่างเลยสิย้ายย้อนนอลูกมองเลยจีเออเราเยอะมั้ยอยู่เตะกบูอดลาอดลีลูกเลยเต้นนั่นนะพวกมาเห็นลูกเล่นอะไรอ่ะ มาไปจีสานแต่รุ่นหนึ่งตัวที่เชมิกาอยู่หลงอินใจมัวอยู่หลงตัวจุดที่เชมิกาไปที่จีเป้าชีพเจ้าห้องมงห้องนั้นมงห้องนั้นเจ้าหน้าที่ชาแต่จีเป้าเคสเลยเจ้าเจมงอยากเล่นแต่รู้ขอวีรู้ห้องนั้นเจ้ารู้อ้อนน้อยอยากเปลี่ยนไปมาจวดตาแล้วแต่มาจีเนื้อซึ่งเจ้ามงยัดที่เชมิกาไปเจ้ารู้ชงทางนั้นซึ่งไปกูมองหน่อมัวจีเนี่ยจุดที่เชมิกาอย่าง
Pick him what yaki, Lomonyato, Leha, Lumbaya, Pasapaya. Pick him what your mom, Julia to Sapa, pick him what your coolie talk, Lord Yatzi, Yato, the keep blocking to the hand, pick him what your mom. Could chore more, jungle jungle. Joku had the gay shot of doctor, Limo jungle jungle. She had doctor, Kuna, doctor, Kukota, Kukamoa, Kumakum gang. More yellow tailor, yeah, pick a moa. The Shijini in Jaimo Sinaya. Billone, long letter. Late to your side that your mom and Mika, how your mom got more get again, Jay John Handa. Being chin to be his son that you're telling a young. That she don't Jaimo Sergeant, Monya to Jamaica, who more get good, send you Lola, huh? That she might have a bit of monk to Jamaica, said that she can young blonde, young lion, your title, good mola, huh? She turned out, let her loon name, yea, silent now. Not to teach him a gal, a loon name, silent now, like a loon name, not to pay a data John Halpe, not to teach a seer. Yelanda is on point, look or turn up such a bear that near only two gay, job, bemo, two gave a man. Each I more to see people, not to look or turn on, she had Jim Dale, is it? ลุตตะทานเนี่ยปังเปยอยู่จอเปจีนูเนี่ยตุจินเดเลยจอขอตุเยเยจูลุเชกินเคละเจเปติมคลาวลุมตอลุเนงจองเยลุเนงจองนะมาจิตอยาตะเปจตอตญะติเชเมกาตะชิมาลุเนงเกมอเกกั่นชาลุเนงเกมอจามโลนูลุเนงเกมอเกจีญอชาตุญะจานะลาชิเกนชาอุนชาโนละกะซันตอยันตั้งจิละตอ ลุเนกึกะสังปังกึปังติก็ออยันตั้งจิละยันตั้งจิฮันเดจินนึเปติยะตอลุเนหอนะจุปะเยตะชีเปียญะตอลุตอชังเนาะลุตอชังเนี่ยลุขะชะกึยอนเซ็งเปละชิยะตีเปลุมงโจลุเนกึตอจองตอเตเนาะนะยะเยเลนเดตะเปียญะติเฉญะลั่นติเฉญปลอติเฉมิกะลาติลุเนยะจะจิเตละจุปะเยตะฮาตะ เนี่ยไทเตปลอเตเนี่ยล่างเตชัวเตละเมมุเช็ดแจละเมเมอตอลุเจยซองเกเตละเนี่ยจนละลุเจฮ้องนั้นละเนี่ยละลุเจละทาจิ้วละเนี่ยละลุเจเมจิตามงคือเตคือตอละเมยอตอละเมมุลุเนตอละฮันละเจจอละเปเนี่ยตอลุเตงติเฉมิกะละละเมยไอ้จอมพ่อเยลุลางหลอเนาะอย่าลุเกยันเซ็งเตลุเนละชิคีคูเปลุเนมงจุลุเนซองเอยอยอตอปลันชีซิเตยเปลุเนยอหลงละ ยาตาชิยาลุตตะทานะจิจิโมลุตตะทานะเลยเมจุฮาลุตตะทานะฮาจุเกลังเกโลซิยอญะทงปรมละเตฮาจุเตคงโจเยงกิยอชิตุนะยอชิซิทงปรมละเตฮาชวยังคงโจเยงดะตุนะยอชิมงเตจิตตะฮายอชิมงจิตตะตุเลยนะตัวอย่างเกียเปจอกเทคโนโลยีเจยะเทคโนโลยียะอย่างที่เป็นอนุจอกเกเปรุตตะทานะยอจิเทคโนโลยีชามงตังเลยซะ เจกะลุญะจุลันติเจลุตตะทานะยะกะลุเจยะลุตตะทานะลุลุตองยันดาวเจกะละยิงยะตองจุลุตตะทานกะยะอีเฟงเปตองยันยะจุลุตตะทานเจตะตะจิตองดาวละยะตองดาวตละเกกะญะจุลุตตะทานเนตองดาวตละเกกะตะเข็งคือตองนะยะเจกะลุเนตุยะหลงนะยะจิตองดาวละยะจาวหลงกะลุเนกะกะจินชะเลเล่งเลตุลุเนมะฮะเยละเนตองพ่อเย รู้ตัวท่านอะไรรู้จนช่องเนี่ยขัดเชิดก็ยังหลงไปรู้ไหนเนี่ยเขาคือยังเจ้าไปหมดจนรู้ไหนยังตอนเด็กคือตัวพลันชื่อซะไปยังหลงไปรู้ไหนนะเจริญได้เจริญแต่สาวหลงรู้ไหนสามป้ารู้ไหนช้าสามก็ยอดได้เฉยยังหลังได้เฉยหล่อช่างได้เจริญเสียหล่อเจริญยังได้เฉยไม่กล้าเดี๋ยวรู้ตัวท่านอะไรขัดเชิดยังเจ้าเก๋ไอ้ก็ยังปั้นตัวเป็นนะ คือสามโมหะเลยนะจุเป้กี่ยังเลยเตะที่สามโมหะเลยนั่นแหละจิตังลูกของลูกตัวช้างนั่นแหละกูตอบเขาเลยเจ้าสามแต่ยังหลงลุ้นในนั่นแหละลูกตัวช้างเนี่ยจุเก๋เหรอจุโมลีลุ้นเลยนะจงพ่อเย่แล้วลูกน้อยยาวโตลูกเกิดตัวเจ๋อแล้วมูลชัดใจใช่ช่องตรงเกล้าทะเลจีเก๋เนี่ยเนี่ยเคยจะเอาเกิดละล้านก็ไปเจอตัวนี้คือแล้วหาสอนเนี่ยจุโมเนี่ยละเป็นโมลูกเป็นเสียงกลางลูกจู่ไอ้เจ้าคือโมเนี่ยจะพูดตัวเยอะการจ้องเลยล่ะ แต่ชิเปยจุโมเนี่ยเราไปกงการเตาเกี่ยวไปตีเตาไปรู้เจ้าไปหลงแล้วนายยังเลยจู่เขาเกี่ยยังไปยิง
Look at Kenon, look at Kay Cassette. Kenon, Yantanum, I got talk on Tonda, take him and Joe.
เนื้อมาจีอะไรฮันดาล่ะจอยอ่ะตะกะเนี่ยจุกะลุสุตองซิเจก็นงช่วงเก้าเตเจเนี่ยตามชาวเลยเก้าก็จะทำยอดตะลาเลยเลยเก้าเนี่ยอินเทอร์เน็ตทางชาวเลยเลยสินะอย่างก็สันนงเก้าเตเจเตยานเจเนี่ยหุบพุทธละเตยานเจก็ต้องเทียนเจลุ่นในยานตอนเตเจช่วยยานของกูไปเอาชื่อนะเจ้าคือจีอ่ะเกี่ยนอเกี่ยวเขาเกี่ยวตัวเต่านะแต่สมัยเกี่ยวชื่อก็อย่าชื่อเต่าชื่อเต่าเกี่ยนงช่วงเก้าเตก็ลงมาจอดจะสอบข้อจุล่ะ เก็บลงมาจอดจะสอบข้อจุล่ะเจ้ายุ่งจอดแต่ในมือลุ่นนั้นตู้อินเทอร์เน็ตนะลุ่นนั้นตู้อินเทอร์เน็ตนะมามองเก่าเนี่ยจู่ๆวิดีโอเนี่ยจู่ๆมองเก็บเงินเท่ากันเนี่ยจู่ๆอย่างมองเก็บจีจงเต้เนี่ยจู่ๆตั้งช้อจิตอะไรเดินในมองเก็บสิเก็บเก่าเนี่ยจู่ๆเก็บสิถ่านเนี่ยจู่ๆเจ้าของป่าอย่างเงี้ยเก็บลากิโลเนี่ยจู่ๆตั้งช้อเจ้าหน้าโน่นเป็ดตัวไหนปลาเต้มาลอยแต่ก็สิตัวไหนสิเลยก็จอดจู่เสียงเต้นเนาะ ลูกมองย้อนจู่อินเทอร์เน็ตเต้เต้ใช้ยังไม่ใช้โมบิเต้ตัวในมือเต้ใช้ก็หมดทางเฟซบุ๊กเมสเซนเจอร์เราใช้หรือยังมองเช่าเช่าเนาะย้อนจู่อินเทอร์เน็ตเจ้าลูกนั้นตู้อินเทอร์เน็ตเนาะมุกกี้ลางกี้หลุดลู่หายย้อนจู่หัวก็ย้อนของในนั้นเราก็ย้อนของของอินเทอร์เน็ตจงจู่ก็จู่ละเกิดเราเกิดแล้วเราย้อนจู่กี่ทางเราย้อนจู่เจ้ากูไม่ปีเลยนะมัน แต่ฉันเอาลูกเฟซบุ๊กอย่าอีลูกเกิดโปรโนชั่งเปล่าแต่ละเดือนลูกยูทูบฮันลูกโกโก้อย่าอีลูกเกิดตัดสร้างเกิดโปรโนชั่งเปล่าเรามาจะลูกตัดสร้างแอปเปิลคือว่าจะสุดโต่งหน่อยจะสุดโต่งนั้นมาต้นเหตุเนี่ยวิจารณ์ว่าแต่โม่เขาเกิดกังแค่ของอินเทอร์เน็ตใช่ไหมอย่าแต่จิโม่ขังแค่อินเทอร์เน็ตจะเป็นจิสิรุน่าเจ้เมื่อป่าตะกรุ่นเราไม่จิปูเลยแต่ฉันกูไม่รู้หน้าตาเจ้เจ้ากูไม่รู้หน้าคุณจ้า กูสั่นหน่วยอยากกูสั่นหนูกับป้อเขาจังอีอย่างนั้นน่ะว่าอยากอยู่รอห้องนั่นเนี่ยอยู่ห้องยังไงเป็นบริจาเขาเท่ากันไงเป็นแล้วเนี่ยเนื้อเขาจะต่อปัจจัยที่ลงบริจาบริจากูสับป้อเขาเนี่ยน่ะกูจะยึดทางเขาก่อนนะแต่ใช่ไหมยะกูจะหาเขาก็สิจิกายจึงการแช่แต่จริงจริงหมดจ้ะ เดี๋ยวรู้สุดโต้งแล้วนะในมุมเกี่ยวกับมุมอินเทอร์เน็ตจะของเนี่ยหูทะเลมุมเกี่ยวกับเสือเดี๋ยวไปอย่ารู้ตัวสร้างกึ่งจืดจะของคือรู้สุดโต้งแล้วนะเดี๋ยวรู้เสาจะรู้สุดโต้งแล้วมุมเกี่ยวกับเสือเดี๋ยวไปมัวเกี่ยวกับดอกกระดาษเนี่ยหูอินเทอร์เน็ตเราเมื่อเกี่ยวกับเกี่ยวกับของเจ้าเย็นคือโอเนียจ้าเนี่ยชุดธนาคารโอเนียจ้าไล่เลยแต่นอนเนี่ยตั้งใจจะหูไปกูมัวเกี่ยวกับ ชุดทางรู้เลยก็เป็นชุดทางเนาะรู้ชมกันเลยเนาะเราไปอุโมงค์ตั้งเชื่อรู้ตัวช่างกันลงจุดเจ้าตัวช่างยังอินเทอร์เน็ตเราไปอย่ารู้ตัวช่างกันลงจุดเจ้าของเจ้าของเจ้าเย็นก็แค่เนี่ยตัวช่างเนี่ยจุดอินเทอร์เน็ตตัวก็ชื่อเจ้าโมหะเจ้าเป้เลยครับชุดเจ้ารู้ของเจ้าเย็นก็เนี่ยชุดอยู่หูเป้รู้ตัวช่างเนาะอย่างโบเลยเนี่ยชุดตอนเนี่ยจุดอินเทอร์เน็ตอีรู้หนอมองเกลเลยก็อินเปลี่ยนเนี่ยจากจะเช่าละ เด็กก็มั่วปีจุลูเฟซบุ๊กหนึ่งมั่วอีลูซึไปมั่วจีเจ้าลู่อย่างเดียวเด็กปีนู้นใช่ลู่ตัวช่างกันลู่ละเด็กก็มาหาของเกย์ซะละของเกย์จีแค่ยิ่งช่างเราจีมั่วละตรงเกย์อย่าจู่เจ้าช่างดอลลาร์เด็กก็ละมั่วอีตุจีซะละเขาต้องมาลู่ว่าจีซะละถ้าอย่าลู่เชื่อก็เนี่ยจะแค่ใจเท่าเจ้าก็ว่าจีซะละจู่เจ้าช่างดอลลาร์แต่สิทธิ์เขาก็มั่วเทตรงเกย์เลยเจ เราอยู่องค์เกณฑ์ต้องเกณฑ์ได้กี่จีนดอลลาร์สิฮะจีตังชอบจะอีโปออนดอลลาร์จีก็เลยอุตุจีแต่สิก็รู้อุตุจีสิจีก็จะต่อรู้หลังหลวงก็จะไอต่ออุตุจีเอกก็อยากอุตุจีละเขารู้หลังหลวงแค่แกมุ่งจมปลาเต้เลยจีก็เทียนยาที่อ๋อยุจีช่างเลยไปปนดอลลาร์จีช่างเอาปนดอลลาร์เขาคือเจ้าจุลเชนได้ตุจีมาเลยทำไม่เมื่อแต่ตรงเกย์อยากไปเจอตา เจ้าก็มั่วสั่งตั้งใจอ๋อตรงเกย์เนาะเจ้าเล่าปนดลาเต้นแต่เสียละยอดนะเจ้าก็ถ่ายตาเล่นนั่นแหละซึ่งก็จุดเห็นสิละเจ้ารู้หลังหลงเนาะเจ้าในโมนี่เจ้าตัวนี้ก็จะเจ้าจริงๆโอชั่นเทคโนโลยีเนาะพวกคือจะก็ละในยุคสุดขอของเจ้าเย็นก็เป็นหัวตา AI รู้ไหมแกตา artificial intelligence ก็ยารู้เรารู้ internet ก็ในโอนเนาะเขาหรือจะก็ละเจ้าก็รู้เนาะจะรู้หลังหลงเนาะเจ้าก็ชิคือละจ้าก็
จุดเจ้าของเจ้าเองอยากเจ้าก็คือฮะเจ้าของเจ้าเองอยากเจ้าก็อยากคือฮะอยากทะลุหลังหลังจุดก็ละเด็กก็จุดคือหรอเออยอมว่าเนี่ยหลังจุดก็เขาคือเกี่ยงเกี่ยวเจ้าเลยเนาะเท่าตัวไหนยังเราไม่ใช่เจ้าของเจ้าเองเนาะเจ้าเองมันเจ้าท้องพลังประเทศเลยเจ้าตัวไหนตัวก็ยังเราไม่อยากฮะเราไม่ใช่เนาะเจ้าเจ้าเท่าเทียนเนี่ยนี่ทะเลสุดโต่งเจ้าเนี่ยมันอ้อจุดเกี่ยงก็ตัวไหนเทียนเนี่ยอีตัวเนี่ยกูเทียนเชิงลีเชิงลีเนี่ยทะ
ยมิจอตนิลุเทเชิงลิเชิงลิจุปิลุตซานะเนาะยมิจอเจลุยอยขอของเตยอยตอชาซึยจุละนะเจนิมัวอัปเปหาตนัยเจถอเจตนิลุชิกะจะคงเทญะเชิงลิละชิลุเทญะยอจะคงฮาลุชิจะคงเจฮาจอกือตอตองเตเจจะคือญะจุนตะเนเจถอนอเจกะตองญะซึกะยะอิตุจิเจกะยะอิตุจิลันกะมัยลุหลังโลคือลุตซาโอจุกะ แต่ใช่ไหมก็ยังจะต้องคือเลยลุล่างโลลุตัวช้างโอจก็แต่ใช่ไหมก็ยังจะต้องคือเลยลุล่างโลลุตัวช้างนั่นคือตามชาวจันทร์โอจก็เลยคือยานุชิเอไอเทคโนโลยีให้หนึ่งจอต้นในเกี่ยวเขาหรือคือเจ้าหนึ่งเกี่ยวเรื่องมุคลาช่างกีฬาเกี่ยวโน้เขาหรือปังก็เลยเจ้าหนึ่งคือจิตใจเราเป็นอะไรอดตาวนะโอเคอย่ามุปานะจุก็เลยคือยาชลุนโนละมาเลยอ่ะเตจุก็กูโน้อีคอนซีนะเนี่ยถ้าเป็นไงเป็นนะไปยาจุ่มมาอีลุนันเนี่ยจะไปตัวไป ปัญญาเลยเราอยากไปพบปัญญาเลยเราอยากไปหาอย่างไรจะขัดตือถ้าไปต่อรูปปัจจุบันจีว่าแต่ไปเที่ยวหรือประกาศมั่วตลอดสีเราอยากวันนี้จะอ่านอะไรก็เที่ยวจะเจ้าเจ้าชั้นละจีจีนละจีอีปอนละเกี่ยวกับต่อรูปเว็บไซต์นะเกี่ยวรูปเว็บไซต์เนาะจะเปียแต่เจ้าจีจีรูปเว็บไซต์รูปหลังโลกก็ยังจะเห็นแต่เนี่ยเกี่ยวกับจะหูกับรูปเว็บไซต์เนาะจะต่างส่วนจิตตัวมั่ว แต่สิตุจิจึงโอยังตันเต้เนาะหนึ่งโอโมอิลุนังยาเนาะจูฮะจิลุนังยาเนาะเจเลยฮะฮะเจาะคงเนาะจูก็รู้ตัวช่างของเนาะเจเนี่ยเจ้าต้นหนึ่งตัวโยก็เจาะคงเจียต้นหนึ่งตัวโยตัวก็เจาะคงเจเจาะเนี่ยเกี่ยปังจีเราเจาะปังเกี่ยก็ฝิ่นก็ตัวนะเจียเนาะจูก็รู้นังยาเจก็มาเลยมุชูต่อเนาะรู้นังโลกือรู้นังยาเนาะต่อเรามุชูแต่ก็รู้ธนาคารละสิก็รู้ แบงก์ก็มันชูตอนนี้ฮะโดยเฉพาะมาเลยมันชูตอนเราชีมาซะนะแต่เชื่อมาเป็นกุญแจเป้าเตะยังต่อมเตะซึ่งยาตาเล่นตัวโมเครดิตคอเตะโมบิตควายเตะนั่นแหละก็ชูตอนมันจะสร้างบิตควายเตะฮันเดอร์เรามองสีตัวอย่างก็ฮะมาซะเอ้ยเรียกแต่เช่นนั้นลู่ตัวช้านั่นจะต้องพีเป็นเจียวเก่ามวยต่อสิเราเปล่าเนี่ยเมื่อ เป็นดูแค่นั้นแต่ใช่ไหมแต่เป็นอ่อนดูแค่นั้นแค่เราใช่ฮะแต่จิตต่อแค่หมดจะคงนะซะแต่แค่เราจะไปแค่ใจจะกลัวจิตจ้วนนะเนี่ยจะต่างฉันนั้นไปจิตใจจะกลัวจิตจ้วนจะอยากก็รู้ทุกจิตจ้วนนะเจก็ตัวเกิดก็เป้ากลางรู้เว็บไซต์ก็เป้าหมดใช่จะคงจ้วยยังหมดใช่จะคงจ้วยยังก็จะสื่อเราจ้วนจ้าแต่ใช่ก็รู้หมดสื่อให้สื่อจะคงจ้วยยังต่อ เจก็รู้ไอ้ตัวจีเนาะเจก็คือโม่ขอเกียร์ตาก็ยกเตากำไรถ้ารู้ตัวช่างเนาะโอเตาจะเนี่ยคือตอนเนี่ยเตาเลยจะกำไรจะปั้งคือรู้ตัวช่างคือเตาเลยนี่ก็ยังโม่เฟ่งเกียร์เตานี่ไฟจุก็ฮะเนาะเจก็รู้เนี่ยจุนเนาะเลยเนาะเจก็จุดอีเจรู้จีซะนะเจก็จะรู้ตัวจีก็จุดที่อ้อเจตอนนี้แค่มันจมลาเต้เลยเนาะเจมาเลยเตาจะมาเลย พี่สิเจ้าของเจ้าเย็นนะฮะโมเจ้าของเจ้าเย็นเนาะเจรู้ๆแค่เนาะเจในโมอัลลูฮะแค่ใจจะจิ้วฮะแค่โมเจ้าของเจต่างชนะใจจิ้วซึ่งจะต้องแค่โมเจ้าของนะเสียอันนี้อย่างกูมาลงนู่นนี่นะเสียที่หลังเจอเนี่ยกูงาเชียละโอเคแล้วเดอเนี่ยเลี้ยงว่าเจ้าก็จังตุนเนาะว่าเจ้าก็จะรู้ค่ะซื่อแล้วเหรอ ปีปูจังชัวคอเลยอ่ะอยากปีมุกคนอาจจะไม่ตัดหลัวไม่จะอยากจะขอตัวแชนะไม่สัดสั่งหัวไม่ตัดลุนนุไม่สั่งหนูอยากตีนนั่นแหละตัดหลัวอยากที่จอดีมันหนูตีจะไม่เหรอปูจังชัวเลยอ่ะปูจังชัวคอเลยอ่ะ
Pecha chicho anya hono shimi pomolen ticha ta koto a. Emi cha ta mi cha koto e mi cha ko cha palo chante na te mi yu chante e mi u mi cha ko la ta yang ga la. Pi po chin chok kon zi la. Pecha chicho ku nya hono mi po cha ta koto a. Yaling ti chata koto na te me. Pumi ya koto e chante. Pe chame lo no la. Ape ya chicho she ya pumi ya koto pao chante na te me chante e me. Pumi ya koto lu la tau pe yanga. Zanje ma moan che chimo le te chata koto la ba. Okay. Mm-hmm. Okay. Lulu
pe mo ke la pe yin tau nya pe pu su la pe yin tau nya lu no ya e lu ke pe long ga zu lu to cha no e pe ma le lu mo pao ha lu lu mo na je ha zu pe ja pong yu a zu zu ke to long ga zu no la ha ta ya wi cha pe cha lu mo mo lu lu no ta ye chi mo le to yon chen lu lu no le e ka ra chi e ka nyo so la yo to nya na pu lu to nya mo u mo no la yo to nya no yo wi cha chi song chen le no na je lu no je ya pe chi nyo lu to tha no pe chi pao lu to tha no yo no je pe yi chin chen le tu le na ka ha to ku la ku yi ta ka lang se ka yi chi ha me le yo mo lu to cha lu mo a na no le ti a yo mo nya ro ko a yo nya su la yo to nya mo la yo to nya pu la yo to nya na chi tong chen na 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 e ya le na ku sa mo lu no cha la ha ka pin ka sha vi ka pe lu nya to lu to cha no na a ke lu to cha no ni mo lu cho ye ho e ai lu lu lao na lu mo mo pe cha cho ye no o la o lo nin te pe cha cho ye no ni pa ta a cha to ne ku yo lung ga shi pe cha cho ye no ya lai tu le ya tu tu le a u cha ya ta tu tu le lai tu le na ma ya pe cha chu cho ya tu chu cho lai tu le lai tu a na no a ta tu to ne da na na ya ya len da pe pu so la ne ye mo lu cho ye no cho lu o tle o nu o la o lo cho pe a ne ga plo so mo le a ke khan de cha yo kha ge ta ya pe lu nyot po cha no ma pe sa pa lu lun da lu lun da cha mo ka ho cho pe ko ya pe chi lu nyot po cha no a pe chi pa no ke lu lu ke ku han da ta pu la to nya nya to nya mo ka tu la yo tau nya khan da ye chi tong chen le no na ye ya len da pe po ta lu to cha na pe long ga oi tu chu cho la no che ke na no lu to cha no ne ye ha me jo pe ta ne yo o la o lo i po fe po bun dong jo pe le a a o le po ta ku ha e lu la ya tao lu to cha no ke ai pe mo pe su pe pao ai pe a mu shi lu po cho yin la khan da pe yi shi la mi to kha ta pe tu te nya la te nya ja a la ke ya ko ba to kha ge pe shi ja cho yin la a ya ha ta a na no e a pe ha ge Ole happy ha o na na ra ko lu lu ku ya ha ya ha li chang la Okay pe lu o chu chu na che pe ke nya la che pe tao shi cha cho yin han da cha ku so shi ni yo shi cha cho yin ya pe tu ku pe lu gao chu chu ai pe chi mo ke zo gen je ai pe lu shi chu tao cha cho yin da la nu chi mo te me ko pe le no na a pe chi zo shi le la pe ye zu lu zai dao pe yi zu dao wei ge ka lu tuo cha no ni yun cha tuo ne a lu mu zha zu pe kang zai tao ge mo tuo ne yao ge kang le zai a wo le ha ge zha tuo ne de lu tie nia zu tuo cha zai ge mo fei dao nia o le ke pe ha cha nya ke pe se nan da she lu to tha no yo mo i tu le cha tu ka khan da la pe chi pao ta shi ma ya mo to ne nyo ka kang la che po lu the nya chu to cha che ka yi mo fe to nya lu an da ka cha to ne nyo kang o kang ka no ye ya len da pe pu la pe a chi cha lu to cha no o ha le ne ga pro so mo to pe a pe chu ke ke bao shuo a kha ge pe leng cha han da ne yi lu bong dong zu pe le na pe ji tao wo le na na a ye ya le no a ya yi yi lu to chang ge ni zhong chang pla ge pe ni kho mo jia lu zhi cha pe ha a ye chi mo le dun jing
但是别要叫去做了这边边境的，但我靠真要领导，别查下道路路的道，那呢？这个边疆下来喏，那朋友，啊，别问你要下达，别去摸到你就走了，去摸一帮哎路窝人窝路做搞，哎个有时个都讲都做摸窝事呢这。 引起莫念嘞呢？真正要恶狼恶龙暴力讲了，你也要找那找好事啊！引起莫念，叫多人莫念喏，为何他不莫入主义个啊？那喏莫叫多人啊，就叫那龙家做好你干，龙家做好你干，叫多人的恶狼恶龙啊！ 路么做牛事，俺就多领着你鸟事了，就看到才要考个，有道念，有就多那个么念了呢。在北路多长，那就你容忍得；北路多长，那就要考的。北鸟事了，路多长，那你也好了，一波飞波做北来在，要下单得入入到胸入入么？不老去胸，去找胸入单的在。 别出来，大家莫一动半息，是了。到动半息的人，罗个最多呢，对人呢，只要啊，罗罗个就要给交底，就是你哈，喏呢，看到要考个，别鸟是了，你莫你路做人爱，你莫路做差，罗路做给人给罗那做样，我做别，给莫别到啊个。 你得嘞，别摸接叫落好，要不要？啊，出来出土呢，你摸接落好点呢，落好点呢，你用没有落脏了，同样有种度呢。但是毕竟选足多，我讲某些落好点呢，你得讲普通的好多了呢。再要嘞，喏，那就猜到的，啊，那喏，别说你要别说了。 你莫多内屋里屋努做别，你莫多内屋里屋路做别，你莫家做应该过当过安的路，屋里屋路做别，就别去报的。别要阿别想说喏，别家多内要我刚别喏装不来讲，嗯，这别路做长喏嘛，你只要的，啊，莫比啥嘞喏要不要比啥是啊？可能别去报名的是读高嘛，别去报名加过下读高做咩？ 都搞了嘛？你啊，讲，高路要多长了？这头个比到年了，这你只要有道理过了是呢？一里的人有长命节，一二路个某些个路那年，这人有长命节做好。啊，道理等待，你有长道路走，道兄不着等待，个有道家被请的路，道路入门来了呢？ 也要嘞喏，别下大路多长了，你绕海了嘛？你绕海的，假如你不搞那个，老路上、去路上，还得是在，跟人说句，请个叫多人，你好看个。哎，要为了检查，咱们多人就讲，为个看头路多长，我看见，你一下的，你要么多人，那么快啊？叫多人增加，那么。 啊，然后水比较多用的，啊，你那么天热做，哎，你那么我一度个啊，莫叫做用我了，水比较多用我了，在江的你也主龙江走路，啊，比如多长，我们现在多样，在江多人的，都只买来摸你叫路快就说了，应急都喏，个到边都多人，在。 比好碰到去，就看我比好碰，用几二，用几二路毛呢？搞到到到头几个到百度了啊！在百度上头，用几二路毛，到第一到百度，搞百度到内，我到做到，啊，几做百度到内上头，喊几做搞喊那只，才要那个搞搞二度了，所以搞百度了，那呢？在陌生人的毛呢？在。 叫多内呢？你入入入入入入了，这个娘道兄，顿道兄了，这一头能几百度，一头能几百度了，这个娘道一上二上了，个多内还都终于出岗来了，那呢？
เจ้าของเดียวเขาคือเป็นสหตัวแต่ก็ปื้อแล้วก็ยกตัวเนี้ยก็ย่อแล้วก็ยกตัวเนี้ยก็มองเตาเก๋แล้วก็ยกตัวเนี้ยนะเจ้าเนี้ยเนี่ยย่อตัวหูข้างไอ้ปูหลงย่อตัวก้างเนี่ยเจ้าปูเถียนย่อตัวช่างเจ้าก็ยิ่งมั่วเฟ่งเตาเจ้าเนี้ยเปอร์เซ็นต์แล้วหลุดตัวสิตัวก็เจ้าของเดียวเขาคือเป็นสหตัวหลุดเล่นเดาไอ้เจ้าพงเยอะ ไปรู้ตัวช้างหน่อยยาตาไปลงกลางโอเลกเออหรือรู้ตัวช้างไอ้ไปรู้โยเชซึ่งหน่อยเจไปจะเจอไปโยจิเนี่ยน้องมารู้ตัวช้างหน่อยจะรู้ขาตัวไปสุดแล้วเนอะตัวขาอย่าโยเชซึ่งหน่อยเจก็ตอนนี้เราก็ตอนเราก็ตอนนี้เจอก็ตัวเจอซึ่งหน่อยเสียเนี่ยเล่นเดาเสียเนี่ยโยเชน่ะแต่ชิปปี้ยังรู้ว่าตัวชิ้นตัวแกแล้วหน่อยเจ เนื่องจากเปล่าเลยนะอยู่ที่เป้าอยู่ที่เต้าฉี่แต่สิ่งนี้มั่วในตัวฉี่ในมั่วในตัวโอลาโอโลตัวอยู่แล้วก็เจออย่างอีตัวชื่อฮะนะอย่าค้านเลยอย่าขอเกออ่าโอเลปตังเกิดซื้อจุกเกอฮาเลยเท่าเตือยาโลตัวช้างลงโอลาโอโลเอเนี่ยน้องโอเลฮะมุดเตียนยาติดใจเจ้าลูกเทนุเตียนเตตังชัวปีเจอ ก็ยิ่งมูฟิงเตาผู้ยิ่งมูฟิงเตาล้วนเดี๋ยวเนี่ยคือเปียหาตายอย่าจ่อเนี่ยกำไรนะอย่าไปย่อไอ้มูฟจะรถไฟโดยจะจุ๊จ้วเขาเดี๋ยวเปียหาปีจีหาปีจีคนไหนอ๋อเปียหาจุ๊เขาตายอย่าก็ย้อนตัวช่างนู่นเลยอ้อยส่งเปียส่งเปล่าชี้ส่งหมุดจรวดนี่ตอนเด็กเจก็อยู่ตัวเนี่ยโน่ปุ่นตรงจะเลยก็จุ๊เขียนเชยหันเด้อนะ อย่าคันเลยอย่าอีกคันนะอย่าพงเยอะไอ้ลูกเจ้ากูอ่ะฮาเลนว่าซื้อที่จะหาสอนเด็กต่อข้างได้คุ้มเชนแต่พี่อย่าจอดจุดจ้วเจตียังการใช้ยองละไอ้ว่าเจ้าตัวลูกเชื่อนะคือเจ้ายองไอ้กูสาวเลนว่าโอเคว่าเจ้าเจ้าคือก็จะรู้ว่าเจ้าเจ้าคือยาปีชกุตเลยตอนไหนจะรู้ยองคือยาอีจะรู้ ใช้อยู่แห่งกันก็เลยอันเด็กปีจุดที่เจ้าคือยาอีตัวเต้ารุ่นแรงลุ่มน้องยองแห่งกันก็ยาอีตัวเต้าจ้าจงอยู่ในตามรุ่นแรงลุ่มน้องเจ้าลูกเช้าจะปีชกุตเลยแปดจุดก็เกี่ยงจะปีชกุตเลยอย่างนั้นได้ปีชกุตเลยจะคือตามน้องมันน้องแม่ปียองแช่แช่เปลี่ยนเลยอย่างนั้นว่าเจ้าเจ้าก็จะรู้ใช้จุดเปียกที่จะต้องช่วย ปีเขาคือปีเต่าตัวยอดจุ้งจุ้งอะไรเนาะฮะเขาคือปีเต่ามาลู่อวดจุ้งจัวไอ้ปีเต่าลูกกงอะไรเนาะอย่าปีชกกระเตยเต่ามุดจมมองปีเต่าลูกเนาะจู่อีตัวไทยเจ้าคือนิมมลุเชตเลยใช้ยองนิมมลุแรงหลิวจุ้ยยองนิมมลุเกลือลู่ช่างเปล่าไอ้ยันนี่เต่ามุกขาตัวจุ้งปีชกกระเตยให้เต่ามุ ใครรู้จักเนาะไอ้พิชลีเต่าลูกเกาะฮัลโหลเนาะใช่เต่าลูกเกาะฮัลโหลใจรู้แรงรู้จงคือจมมวยอยากท่านจะรู้เปล่าเต่าเนาะแต่กูอยากจอดตัวไทยเจ้าลูกหาอภิรูลูลาสลูหาไอ้เจ้าลูกเช้าจบไปไอ้ตะกันเดอร์ไปเลยมั้งโอ้จบข้อสอบลาสมัติเลยไปยังมันสิไอ้ลูกชายนะกูโม่จอดจบก็สิโอเคยาเยี่ยงฮันเต่าเหรอฮัตเตอร์ชิวจอดตัวฮัตยาเตย กูมาอยากไปอยู่เนี่ยหน่อยไปทำดีทำดีเลยฮะเจียมไม่เอาช่างดีน้องฮะอยากไปอยู่ลงสีเตะไปฮะกูจะสอยเลยจะไปมาชิดทันตัวไปคิดจะต้องสอยยังฮะไม่งั้นฮะจงเก่งก็เลยเลยนะคือกูอยากไปรู้ฮะอยากไปตุ้ดจีคือรู้โอรู้ตัวช่างเนาะนี่ลุงไปหัวแอชมูฟารีเนี่ยฮะตอนนี้รู้เลยเนาะจะไปสกุลเลยจะช่างช่างเปล่าเลยฮะเนี่ยฮะตัว ตัวจีก็จีรู้ตัวช่างอเมซอนรู้ตัวช่างอเมซอนมาเยอะรู้คือรู้เก่งก็เลยเนี่ยแต่เช่นว่าเนี่ยรู้ตัวช่างคือสันดาวสันดาวสันของเก่าซึ่งสันของยังไงสันของหอดล่างจีรสันตังช่องสุดท้ายในรู้อันดาวอันดาวมันดาวมันดาวซึ่งมันดาวกู้ซึ่งมันดาวช้าโอโอมัวช่วยอย่างของประเทศเลยถ้าสุดท้ายมาจะหรือรู้ตัวช่างอุลุกิซัง แต่ฉันนั้นมันนี่เราในอุตุกิสานตัวสิเลยยังรู้ตัวช้างเนาะอเมซอนเนาะนี่
ซื้อถอดกินปีละมองเนี่ยปังเตาละเชียจะต้นเองกิโลห้าหรือจะลุกตัวช้างน้องมัวเลยกิบล้อเจ้าเชิงแต่ตัวนี้ทอลมอต้นเองบลูนู่กิมัวเนี่ยเลยมิลเลนดอลเลยมัวเนี่ยเลยอีมิลเลนเนี่ยไม่กล้าจอดจะชอบนะมายาเจ้ากูเห็นลุกตัวช้างจงกันก่อนนะนี่เจ้าล้อเจ้าเชิงแต่ตัวนี้น้องลุงมัวทอลตัวนี้บลูนู่มัวเนี่ยมัวจ้า แต่ชีพตัวจีเอชมูฟอร์เรกิลูจีเปิลตัวทั้งออมเพสซีฟเดนอนี่ฮะจูเปชุดละแต่มุ่ยจานิทานจูแต่มุ่ยตัวต้นเหยียดจูรู้เสียงฟลอริดาเนี่ยต้องจะมีการโน้อินูซึนะนี่มุ่ยอีลันแต่ชิมาเนี่ยตัวเก๋ขึ้นเนี่ยอินูสตออีลันเดมาเนี่ยเนี่ยเตนูก็ต่อเตนูจีต่อ แต่ชีวิตเดียสนั่นเลยมันคือมันในสังหารอินุตือคนนี้ไม่ต้องเก็บคือคืออินุซึ่งในต่ออีลันดอลล่ะยังนี้จูเซียฮะเป็นจูเซียแต่ในวันต่อหลังนั่นแหละคือได้ของเจ้าเย่ฮะเก็บจอดสั่งรู้หลังหมดเลยเนาะแต่ชีวิตฮะรู้ๆคือในลมฮะเลยเนาะอย่าตอนนี้อินุซึ่งในมันยากอีลันดอลล่ะจะเช่าเลยเขาเนาะมาเจ๋งเจอหน้าไอ้จอมพ่อเย่รู้ตัวช้าง Facebook ha lu to chang Microsoft e nu no ne khu to yo lan do la ko lan do la nen ko da lan do la to chu shao la sna ye len de je Mr. Ed ne ha chu pe shot la ta ne yo ya i tu ke la ha ne ye chin chai nya chin chai za le le li tu ye mo te nya ka chi ja chu ne tang cho ในเตี้ยเตี้ยจ้าเห็นเราในจออินูในจุกขะอีลันซ์เฉ่งจ้อเลยเดินช่างจ้อเลยเจ๊จะมุ่งไฟปุ๊บจ้อในจ้อจีจ้อก็อยากจ้อจีย้อนจุนเลยของเราเก๋เจนี่ฮะตอนนี้เรารู้ฮะแต่รู้เยอะจ้ออีลันก็ต้นเองเรามองว่าจะต้นเองคือมุ่งยากอีลันเดี๋ยวล่ะจ้อจุดสองนะยังเขาเนี่ยเยอะมั่วต่อแต่ตาวิจารณ์ฮะแต่ แต่ฉันก็จะต่อสั้นลู่เลยคือกูต่างนะอย่างเลยคือกูโก้กูโก้นะอย่างยามหามาเนี่ยมันออตุจีมาคือมันเนี่ยช่างไปเลยยามหาเจอีนู้นสิ่งหนึ่งเก่าแต่ล้านกว่าล้านเนี่ยจะต้องชอบอีนู้นซะพอรู้เฟซบุ๊กมาอีนู้นเราเจ้าล้านเก่าล้านนะพอรู้คือมัคคุเทศก์มาอีนู้นเราตัวอย่างฮะเก่าล้านเก่าล้านเจ้าล้านเก่าล้านฮะเจ้าเลยยามิสเตอร์เอเนี่ยจุกข้าอีล้านสิจิตโตเลยจะยิ่งเยอะ เจ้าเราจะข้างหรือผู้จะจะจีโจตันชอเลยใช่ไหมยะฮะหรือหมดคลาดูหลังหลวงใช่ไหมยะเก็บไปปู่ต่อแต่รู้ตัวช่างอันภาษาเนื้อจีนรู้ช่างเลยเกิดเจ้าตัวช่างเก็บไปเป่าหลวงฮะใส่ต่อแต่เป็นจีนตอนนี้อินุตัวเสียจีนเขาช่างเลยเรียกว่าเกิดรู้ตัวช่าง Facebook ฮะยูทูบกูเกิลเต็มเอาตัวฮะเนี่ยเจ้าเลยได้เจนิสฮาร์ลูโรแต่ในยุคเจ้าอินลันตัวตัวไหนเนาะ คลาลมอนโปตอตัวหนึ่งโปรนู่คือมันยากอีลันจะชอบเนี่ยเปียงเดี๋ยวนั้นเราไปตัวมัวไปเจอตัวจีโจ้ละอีลันออตัวจีโจ้เนี่ยจะเอาละแต่ใช่ไหมจิตต่อยาแต่อีลันตัวเปียใช้คลาลมอนตัวหนึ่งโปรนู่สิแต่กูจ้องช่างได้ละกูโมฮักนะเจริญได้เจอกูสามารถหาเจอจบห้องเย่ไม่เจอเกิดต้นหนอเท่าเช่าแต่พี่ลุงเนี่ยจะรู้ตัวช่างเลยเปียงโจ้ช้าจะทำได้ฮะเอเจนจิตต่อเลยก็รู้ละก็อยู่อย่างอีตัวนั่นแต่อีลัน เอ่ออินลันถึงต้นเหตุนะฮะจุดตอนนั้นเด็กนี่กูหาตัวอีรูเลยแต่ก็เยอะอย่าง1%แต่จะต้นเหตุกลุ่มโลนุ่มยังไม่ได้เนาะใส่ตัวแต่เยอะใจอยู่เยอะเจียจะคือโลนุ่มโลนุ่มเห็นเลยแต่ตุ่มโลนุ่มคือจังเกิลคือได้1%ยังไม่ได้เนาะทำไมอ่ะกูอยู่อย่างตุ่มจังเกิลจู่ๆอยู่อย่างตุ่มจังเกิลสิจะยังยงละ เจ้ากูสร้างให้แต่เป็นเรื่องจุลตัวสร้างนั่นจีเป็นเจ้าเจ้าของโลนุ่นหรอเป็นอยากจะเป็นเจ้าจังเกอร์แต่1%คือเราจะต้องเป็นโลนุ่นยังไม่ได้เนาะนะเดี๋ยวเป็นจะต้องเป็นเจ้าประเทศโลนุ่นยังไม่ได้เนาะเมื่อไรคือเจ้าเจ้าช่างเจ้าล้านตัวนี้คือมันเนี่ยมิลเลนดอลลาร์ยี่มิลเลนดอลลาร์จอดจะชอบเจ้าช่างเจ้าล้านตัวนี้วันนี้ถือเป็นจะมองเนี่ยเนาะก็เป็นมันไปเจอตัวเนี่ยเนาะก็เป็นเราต่อคราวละมั้ง อยากจะต้นในเกิดฮันจูโรมุนยาฮะเนี่ยจะเนี่ยเป็นสุเกมบอสช่วยจงพงเยเอ็งคือหรือรู้ตัวท่าเราก็จะจงกลางเก่าแต่สิ่งเดียวเจ้าเป็นมุนจีเจ้าเป็นสุบอสช่วยเอ็งรู้ตัวท่าเนี่ยรู้คือเป็นโจชาจ้วยเอ็งรู้ตัวเจ้าเป็นยังเจ้าเป็นสุเกมบอสช่วยนะ
Mr. Ash hata new yo pang lo shi new cho ko tao ilang tu to neng klao lu mo o to neng mo cham lu nu nya cho ta neng ta shi no na ya no a lu lu ke ku nu me ra e ko ne ko po yo i tu nda ilang tu to neng da no na ke Ya ta ko te lu o I tu chi cho la no che te ja ko yo yo I tu da I lang tu tu ni no. Ta shi ma ya ta ko chen yo shan jao e ko chen san de san dao e chi tao za zi sha lu ge ping cho lu to chang jong no le no che te ja ko yo chi mo po sen yo I tu da I lang tu tu ni no no na ke. So ku ha cho pe cho ling cho tu ha ta No, you can't jong gu yi han an dao, ha cho pe ha pe cho ta cho yi ha un du go ju, ha pe cho ta cho nyo cho ta ho pao, pe tu chu ni yi ha un du go ju ta, ka yi tu account, ni mo nung ge chang yi lang do la, no no, okay? O xiong cho chi xiong shao no, yo mo nung ge chang yi lang do la, no no. So, Got a car, Jojo Sandolander. Deja, Yoko Jamutala. Oh, Jamutala, Tantashinoshi, Jana, Tuna, Ki Hilo, Iporolana, K. J. Iporolale, no. J. Tu, Yokotato Nanjaso, Chicha Pausana, K. A Yahata, come more, Jojo Sandolander, Jamo Ki Olu Nong Zhao, Johulu Do Tang, ONPASSIVE Noa. O Xiong Jo Chi Xiong Shao No, Jojo Sandolander, possible, no? Your Tlao Lumong, O Ilandola, Johu Galu Ning, okay? The Shimaya Jogu Nu Chi Moto Ning Lolina. So you had a illusion on a yaw. A got Jojo Sandolander. A yata got judge day to Tony Lona. A got to two kings. A joke and gona. Illusion shall know. And yatro jotte chows at Sonya di gama. Wunjing had a impossible. And I more yin yotu more leo. E pang, okay, e pang, jo chi pang do la su yin long tau ka lu ning le na, so to lu li o, okay. E xiong shong no na, yo ha ta chi tau ka le o, e pang jo chi pang to to lu li, ha yin long tau ka lu ning le o, okay.
I'm happy with it. We okay? Tashima, what if Yahata Jojo Shandola no Zaim or Ipo Pandola Zaim or Opo Pandola Zaim or Jopo Pandola Zaim or Ilandola Nyajo Hugalune Itana Man Hanoma Ya Mr. Ash Friska naya. So Luda Tao Natural Lune Dan Cha Nich Wayan Chinayo. Any moon suddenly take on one con jade and con chain gain natural lune. Jamon Juta gay a muta or kianayo. Any money jato gay bang or lu on passive no su, Mr. Ash not zu. To pull a lawn or look on loom base in New Yehata. Your new to your new or Lulan Lono Chi Shouda. Mani your Puchi Chosuna. Mani your Nicha Luata near to Ogo Lulan Lono Shou. Ego Friska. Had your two name more to get ya shalek Friska, nona. To game bow show your clow Luma Oka chain. Matonda Nitali Pucho Junona, Mr. Ash Lulu Ja. Your chate of bait tolling so to jagu your founders. A no go had your maid jagu, me lu, a maid chip thou eat to donning a lamb, it's hot tanky jashana, okay? Mit hot tanky jashao. The yoga lu, a got eat to little James law, going you thou donning, going thou nya. Your girl lu, a got mong mong, come with your thou eat banner, donning lujo, who can't go log. Hi, ya, you tau, nya, mutlis yo. Okay, now, haku hajumeta. Ya hata ka luna, eko, a jachita kolu da shima, ka muka bang, ka bang zi tu la shi, ka bang na tu na ya, jombe tu shi hu kanko na. Loko tsa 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 hata, janji je ka mu, jombe hu kantan je. No, go yo chitao nya, go yo chitao nya mute, tan cho go yo, yo zituna ya. Yata go lue go chow to lumbe jo go, the shima go mo yi to minyola. Ego moga to zinga ha, ego ke ilin ilu to blood tan chona. Go hajumeta, go to e jole o, go to e jole, no, okay. Ma go to ilu jo, illusion on passive letter, illusion lang low letter. We took all your yaw yakutano jokota, Mr. Ash, Taugu Bay, Luto Tankhena, okay? A got he, Dunke, tea or hot jokalu, galu, Luti e shona, a choja hukana, Tanya shatu yakan, got he, Lu shau, a Mr. Ash to AI, no, okay? La Shibiru to Tang to AI, oh. You be oh, how Lujo go, Joko, your Luta ho nail. Gun your show, ye go make your clay, you can't go. Ye new be oh, how Lujo go, Luta ho. Ye your jaw don't name Lujo go, Luta ho. Got your bean bang ya, Lute, Jojo can. They take it to, they Mr. Ash, you know, hata, you da gochi te, ye gochi qualify, don't ya nail. They pay your puny young tea, go thou eat to Joko Julenda now. Joko Chimun ya lolin, okay? A go tell me Lujo that tot tot tot, okay? Joko Major, who told Joko that a
nichimo toning le and mo niche toning sue yo le chang thot bon cha tu bang le ko gam bang tao is so te jo tu one day te tu ai yo pi o how lu jo ko ta ke gam bang tao te tu te ai pi o how lu jo tun da pi o how lu jo tu next one na ya o mon ju ju le no ke ta ne se ke ko tao ilu jo le lo ke ta ne se ke ko jo jo min yo tu tu ke có tàu in a plan lê ó chê cho hỏi cho cho cứ à dỗ lu sau tàu cho coi giờ ta công ban tàu có muốn cái cho nà tú chỉ tú lại hoặc ăn cái thằng cho nè kể cũ cũ hãy kho sau dù cho mẹ hà ta à lê cứ à mẹ cho cứ chỉ tàu ô nè em mẹ chỉ sáng hà ta mẹ rồi muốn mẹ cho à mi nhỏ mẹ cho à nà tú chỉ tú lại hoặc ăn mẹ nè kể là xin rồi muốn trong bên nè sư lê cường là sư phụ này ạ, ư là chị ư sư phụ nhớ sau zô ca cho sai mẹ ạ, cái cụ tôi xin chào nên chưa ạ, kể nữ zô ca, chị nữ mô cụ lại cho hồ nữ, nữ mô ư là ít tu lại cho hồ nữ, ạ, chị nữ mà lê nô mô áp bê tu lụt lại cho sáng tỏ, chị nữ mô ư chào mình nhỏ lại ok đó. Lại ok mô lên nó ra dọ chê mà lấy cho sáng trâu luôn á chê một lại hồ cá cho mình nhỏ chê thơi cho mình nhỏ cho sau chê rồi là cứ bế trị tôn thì bố lên nhỏ sau tạm nó nơ ok sau chứ mô lên tình nhỏ hồ cá này ó chê nổi dậy khó cứ thơi cho mẹ của mẹ sáng ấy giờ tại mẹ sáng tại mẹ trong bế lấy mẹ trong bế nữa là mẹ ô lên nó ấy giờ thảo tư mẹ cho tao cho khô lù cái cho tao ý thủ cứ ở đây cứ bé hà ta ý thủ cứ cái kinh là gì ý thủ cứ nữ nữ mua lúa rẻ mua lòng lúa này là chị nữ yêu cho tao tối nay chết chôn rồi chị yêu sau tao mẹ chết tối nay một đất lê nó là ok cô hà cho bé cho nên cho tôi cho cứ tôi nuôi nó ta mẹ cho cứ tôi tu ở bên xa là cứ tôi sai bé cho zoom a pinch is that is shallow on up. No, no, ya ino go, John can go like a bit of take your top it to a bay, gulu ha, lu tajun dao to a gunche hatja shata mayo, a kato bay and jalu, apply lu shi jalu, jalu jomesa, a tome lujo, a lu, om bang jome hockey that is shah, ya. A, gajilu o shy. Chẳng chỉ lúc tổ sáng khê là gì? Chẳng chỉ chê lưu tù mô cho tao có tù phong yu rơ xông là gì? Có tù sister, có tù brother là gì? Có tù cứ tù tì chất chín, có tù ngâu tù mô tù viên nhau cứ có lúc cho chô này ạ. Chẳng chỉ chê lưu tù hâm hồ cho tao nữ lưu là chê có mà lê lưu ô chê có mà mô cho nữ chê nữ hơ lưu ô là chê có hơ cho chú tao tốt nên chê thần đó có yếu không dù hai cái từ từ xa vậy, sau cái chi ba xa luôn đó, kể ấy, ta chỉ nói lúc sẽ học chính, chúa bây giờ chỉ bảo đại yêu chúa để lấy chân là, thế thì mà Mr. Ash hà lên nói ta, giờ thầu tư giờ lúc học trung cao rồi nè, lúc học trung cao rồi, thì giờ cứ tu cứ đi cứ chết chết hay em mỗi ít bộ phận đó là cho cụ, cụ khai là cụ yêu chỉ khai là nó nữa. Mỗi ý lãng cho cụ là cụ yên chứ khế lệ lợi nó nè, ok? So, chênh lưu sĩ hào chênh khế, lưu sĩ hào chênh mô nè. Ok, bê lưu mì kà mê lưu lưu ta an opportunity of a lifetime nè yà. Nì rong lê yên thủy chôn châu mô ý lưu sĩ nà chê, châu mô ý lưu sĩ chê rong lê cụ lưu lãng lô nô, nù mô ý lưu thọc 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 lưu sĩ ọ. Chị yêu ta có chi có chi trận cầu ta sĩ chị tới ra có yêu trận cho tao hay ạ nếu yêu mong lợi lấy cường thứ cho lợi sư so ta sĩ nói nếu mua cho lan lộ nên đau hay ha ta sĩ mà mấy cho xìa nhà mong mong cái bệnh cho yêu băng nó ạ là sĩ nó mong mong cho cháu lan lộ cơ nửa nửa nhỏ trên đế nè, ok, nửa nhỏ trên đế
Mẹ mô sáng cho ta cho lăng lộ cư cho khủng cho yên cư sốt là yếu yên cư yếu benefit là sư yếu dông cho sốt là lưu nên yếu tăng chí này ạ. Chế tăng sư nô chế bế ô nên dù technology. Chế bế cho linh sư tù yên y lý mây lưu sáu phong này ạ. Ê bố ta mày trên mô mày tù grand baby cư nhập hồi hưu tao tu chí tao bú lý nà. Cho bế ế sai nà ế mày hát ta nữ tư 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 sai TV tư tư sai YouTube lần nà. Các khế YouTube các khế TV cho chế nữ lúc hôm mô chế sai dòng tình TV lần xin nà yọ. Nữ dòng nô nà ai bế cho mình nhô tàn xì nô tu chí tao bú lý lần nữ tư tư sai YouTube lần. Nữ các mô khế khá cho xí mà nữ yên sai nữ răng mũ vị lần xưa yọ. So yo ta nu tu ya pe chi shi internet la no che pe lu lang lo lo sa le mon chi ta o ta shi ma nu tu ya pe chen shi internet ko ha ku pe i le chen gang i lu mai i le chen gang i lu su tong che chai ta o ta pe lu lang lo no yin yo nyaw mon ne de he le na wi cho ko pe cha myo che yo yu lu chen lu lu mo ka dao ka dao che yo shi internet o hao lu ya te ni jong le no na ke Ningo chi xiong tlao lu ni mo jiao pager su. Ni no pager chi mo a. Pager chi mo a obsolete tan o. Ye no yao jiao sao feng. Jiao feng tao de yang tan lu man yao mo jiao feng gu zuo di pan zhang it lai zu lu ren de su yao. Or after ha jie mo jiao cordless feng gang gang mo tan zuo hong de le dao. Shi ma dan shi no jie bei mo jiao sao feng ge yin mo zuo zu ge de lu de qiao de niao hu lu che a lu fai le jiang le ge yi mo sao feng chun cha na ke ge mo zhou niao zhou da han zhong le bei jin dan dao bei lu feng zu bei mo na en ne zhong de ta le na ke so ta shi me de nia za mong you de ka bian you de shampoo de u de no chun zao chuo you de u de no jia lu na no cha lu mo cha no ya cha ku o e inu no inu sao ke ya ta ka yo bang e yo lu mo long ka lu ne chang ka lu ne na ke ya lu technology company ke ya lu on passive sna ke we to call ta pe cha ku chuo na not everybody ku yo shi ya chuo na yo ja ja cha ni chi mo yo ja chuo cha wa hoi on chi yo cha cho cho ho cho cho ku na everybody ta ko pian na yo chi ya cho tu ko pu e nya ta ko pian ho mo keng tu ha su mai cha ti ta cho chi hu ha yo on jo pla ho te la mai cha ti jo chi hu jo pla ho ha na ke chi ya cho tu yo shi yang kong ha yang cho ha na e ko pe mo san ri shong ta technology ya look your nyom on in day hina. Okay, to call everybody your lushi the cone on okay. Tong blood tan cha look under no she internet. Okay, so go ha a pillule no type illusion a to say your joy your core a memo jane a jam and jume to situnga ta. Jume to make longitudinal jume to sponsor the she to invite her. Tôi cứ chơi mấy tô thằng đó, em như vậy tôi cứ bảo họ ta vô trong bên đấy cha, như vậy tôi cứ bảo họ ta vô sang nhà một thẻ cái tôi không lấy cha, em trong này thằng em ta chỉ xả lũ sai, chẳng chỉ chơi lũ sẹo lì lì là, chỉ có vô vô tôi cứ nhau bố tao cả, là chỉ có vô cho chỉ tao cái chỗ gấu mổ thấy gì luôn á, chỉ có yếu tố tu sa, ok, ê cú mua lúa lên nó sấy hoặc bết mua lên thì hàng gì là chỉ bết cầu là sấy lại, ok, chỉ bết cầu sấy lo, ok, giờ là chỉ bết mà lên sinh chi nữa, ok, sinh chi nữa, sinh chi mới xuân xuất tuổi.